มิงลาบาชินกุซีดิงติซีมิวโรชานเนียนิจูซูไลปาริดิชานเนียนิโปรยเตมยาตวะซะลันกางมยาซวาอูตินเซปปีนิบาริดินิมาโรซาอีเซียมิวกูอลินกายิซาปะนะนิซวยมยาอะจังซูเรซะลันลิอูตินเซปปีตองบาบาซะลันลิมซาตินเกมาโรจมารุเยชานเนียวไลกันซับสไครบ์ลุปปีโฮตองซูจิมาริจีซูติมาริชินเมลงเตียวโดเรมาเมลงเตียวอุปาลุเนออองเปยทั่วขวาตวาริมิงกวนฮูจีบิ ยังยืนจ้าเสียนี่เลยตุลุเสียพี่เต้อุสุพูดีเนี่ยตุลุพยศเชิญสวาสานเอาใจเลยปองอันนี้จงเนี่ยก้าเดี๋ยวนี้เดี๋ยวกูยืนได้ไข่ปองเนี่ยยกเสียงแจ้งกว่าลูกตะกวัดเชิญแจ้งปองเลยตื่นเต้นแล้วตรียามีรอตู้เย็นเสียอันนี้ทุ่งสวาในตุลุขันสามีเลยอังพีเนี่ยอุปองลูกยังกวนยาแจ้งกวยตัวเรามาเมลงโตจวนวิ่งเกเรเมลงมาลั่นแอบพี่ตุ้มีตันนันเนี่ยยันจะชูสีดีเลยโตไล่เต็มยาวจะเจ้าเนี่ย อุปนิวปีเกเรตเชตเลชีเลเจ้าพ่อยืดดึงเสกอาชูจันทีเลยเมลูโตดึงวิ่งเกเรตัวละตีอุสบีอันใจท้ามีเลยตู้เย็นเสียเอาเตะตัวเลยโอกาสลุยายหนิวชาตลาวเตะเมลูด้วยใจเลยที่เป็นจะเป็นเอามาไทยมีลุยายหนิวเป็นลูกใต้ขยามเลยด้วยมีเลยตู้มาตั้งนานเลยแย่มองชูชีบีเมมาจากกินกงโนมาลุยายหนิวเป็นลูกสาวตู้มาตีอูน้าอาเนจจะตะคุว่าลุยายหนิวเนี่ยมีจวนจันทร์ใจ แม้ว่าคุณเนี่ยมีอยู่ยิ่งส่งจวนจิ้มหูสีสิบุลีลายาเมลูด้วยมีเนี่ยมีจวนจิ้มตัวมาตาฉันตู้สกังหูชาบีฉันตู้เอียวตัวเชบีอ๋อที่เอาจริงชงกูใต้ไข่ตับเชฟูด้วยทารีนั่นล่ะสิตู้น้าคุณเมียนี่เอาไล่ชาบุตัวจวนสันตัววัดตัวลายสิ่งนี้เลยมวยปอบไปชงตะเขาด้วยหรอแกเนี่ยแล้วเปล่าเด็ดแต่นั่นเนี่ยพี่แค่รู้ชาบีไหมรู้ยัยหนุ่ยเจ้าตัวมาสู้รู้แบบพี่แค่เป็นเนี่ยแกเนี่ยไปเปล่าเลยเด็ด ฉันว่าลุงนิมยันเนี่ยกำมือลุงนิมยันสาคงเป้าปีตัวเองตอนที่อาช่องจะช่องด้วยเว้นตัวเลยฉันรู้แล้วไม่ชอบลุงเลยไม่รู้ว่าตอนที่อยู่ยาวลับีตัวช่องจะช่องกันไปอ๋อฉันรู้ไล่ชาบีไม่มาด้วยเอาช่องตรงนี้ใช้ปูช่องแล้วบีไม่ฉันทำมาหลายเดือนช่องบีไปเลี้ยวไล่จีอ๋อช่องบูน่ามาไล่กูเป้าสิ่งเดียวด้วยอะไรแต่เดี๋ยวเวลุไม่ชอบลุงไปเรื่องตัวอยู่เว้นไล่เดี๋ยวไม่รู้ไล่กูด้วยอยู่เว้นบีนับผู้สิทธิ์จะมีอยู่เพื่อนบี
အရင်နေရာကိုစကန်းချဖို့ရွေးလိုက်တယ်။ကိုအတွင်းမရဆဲပြီးပန့်လေကျဲဝင်ပြီးအောက်ခြေမှာခဲလုံးတွေကြောက်စရိအချုံတက်တွေရှိနေတယ်။လေးဝင်လေးထွက်ကောင်းမှုပြီးနွေနွေထွေထွေရှိတဲ့အတွက်နေရာထိုင်ရအဆင်ပြေလာတယ်။ကြောက်သွားတဲ့ရှင်ကိုလှိုင်းကူတောက်တနေရာမှာတွေ့ရလို့ရိုက်တက်လိုက်တော့တယ်။အထုပ်ပိုးတွေကိုလှိုင်းကူအတွင်းထားခဲ့ပြီးအပြင်ကိုထွက်ပြီးတော့တင်းကြောက်တွေးရှာလှိုင်းကူအတွင်းသွင်းတယ်။တောင်ကုန်းတနေရာမှာဝါပင်တွေတွေ့လို့ဝါတလုံးခုတ်ပြီးဝစစ်တွေခုတ်ပိုင်းပြီးတော့အနီးပတ်ဝန်းကျင်ချောင်းကနေဝါကြည်ရောင်နဲ့ရေးတည်တယ်။ဝါရီခွက်တစ်ခွက်လည်းပြုတ်လုခဲ့တယ်။ထင်းကြောင်လည်းအတော်တန်ရှာတော့လှိုင်းကူအတွင်းဝင်ပြီးကြိုးစားပြီးမီးမွေးလိုက်တယ်။မီးတောင်ရှာလာတော့ရုံအရေးစုပ်စားဖို့ပြီးမီးခင်းတယ်။ဝါကြည်ရောင်ကိုမီးဖို့နီးထားပြီးရင်နွေးကြူတယ်။သူအိတ်ဆက်ဖို့အတွက်ဂူတော့တနည်းအားကျန်းပြင်မညီမညာမှုတွေကြောင်စနစ်ခဲတွေကိုကြောက်တုံးနဲ့ထုပြီးညင်ညာစေဖို့ပြုတ်လုတယ်။ရုံသားနံမှွေးပြန့်စွာထွက်လာတယ်။မင်းလုံးဝမ်းပိုက်ကဆလောင်လာတယ်။လုံလစအလုတ်ကိုရက်ပြီးရင်နွေးတစ်ခွက်ငှဲ့ပြီးတော့ရုံသားခင်ပူပူဖဲ့စားလိုက်။ရင်နွေးပူပူမှုတ်တောင်းလိုက်နေရှိနေတယ်။ရုံသားခင်ကိုတဝက်ခန့်ကုံအောင်စားတော့ပြီးဗိုက်ပြေသွားပြီးမို့ကျန်တဲ့တဝက်ကိုနောက်နေစားဖို့မိဘုံနဲ့ခက်လန့်လန့်မှအပူပေးကင်ထားလိုက်တယ်။ညီညာတဲ့ကူကျန်းပြင်ပေါ်မှာပစိုးစုပ်တစ်ထည်ခင်းပြီးကျိုးပူအိတ်ကိုခေါင်းအုပ်ပြီးတော့ဆောင်းပါးလေးထုတ်ချုံရင်းညလုံးတွေမိမ့်မိတ်ထားတယ်။အိတ်ချင်စိတ်ကမရှိဘူး။သူ့ရဲ့တွေးအာရုံမှာမိဘတွေအရှိတ်ထင်းလာတယ်။သူကမိဘမြစ်တာကိုအပြေအဝမရခဲ့တဲ့သူနေ။သူ့အဖေကလက်ကျောမတင်အရက်တကနေတကလှည့်သွားပြီးအလုံးလို့ရတယ်။ရှားသမျှပတ်စံအကုန်လုံးအရက်တော့ပြစ်တယ်။မိခင်ရသားသမီးတပြုံဓမ္မနဲ့ကျုံရအလုတ်ကျန်းလုပ်ပြီးရှာဖွေကျွေးမွေးခဲ့တယ်။မဲလုံးအကူနဲ့မှအရွယ်ကိုရောက်တော့မှအနေငယ်အသက်ရှူချောင်ရတယ်။အကူနဲ့မှလည်းမိသားစုအတွက်အရွယ်ရောက်တာနဲ့အလုံးလို့ရတယ်။မိခင်ကနေပူမိုးရမရှောင်အလုံးလို့ရတဲ့အတွက်ကျမ်းမာရေးထိခိုက်ပြီးအိမ်ရည်လဲတော့တယ်မဲလုံးကသူနဲ့ရွေးသူတွေကြောင်းနေပြီမဲ့ကြောင်းမနေနိုင်ဘူးသူများမုံစားရင်မစားနိုင်ဘူးသူများအဝတ်စားသေးဝင်မဝတ်နိုင်ဘူးသူ့ဘဝကသူအားငယ်မိတယ်ရွေးသူတွေကြောင်းကိုသွားရင်ညနေမွေးမှုအပေါင်းအသင်းမလုပ်ချင်ကြတဲ့အတွက်မဲလုံးတကူတည်းနေတယ်အရက်ဖိုးမပေးနိုင်လို့မိခင်ကိုဖခင်ကရိုက်နှက်ရင်သူကကြောင်းမှာကက်ပြီးငိုနေရတယ်မိခင်အရိုက်နှက်မခံရစေဖို့သူတက်ဆွမ်းသလောက်ပတ်စံရှာဖို့စိတ်ကူးတယ်ငားမြားတဲ့တချောင်းလေးကွာတလန်နဲ့
Melon chong the gum yonder gama ngam yari. Shadi bo dinanui. Shabui kusu yang chari. Shari pesanu de piata chemija. Mibata gong ate. Muya tung ching rima. Kali bibi, a sapatama, don't let say bo mire. Don't let me ink bia jimmy me. Megan shine a kayama solu. A yesu me mapia meni. The lao chong yone chow diamu can sabubi. A chow let say lum yaw baro. Melon diaw, pay yaw mamma chow do. A tay shalaro, by chari. ကုန်ပြင်းငါးများအစုံလုပ်ပြီးအိမ်ကိုထောက်ပံ့နေသူအတွက်သုံးဆွဲဖို့ငွေချို့ချံပြီးကျန်တော်မိခင်ကိုအားလုံးအပ်တယ်တယောက်တည်းနေတတ်တယ်လို့စကားနေတဲ့မဲလုံးကစင်းလေးတောက်ကိုရစာအရှက်တောက်တတ်တယ်မကောင်းတဲ့အရာကိုလုပ်နေပေမဲ့သူ့ကိုနားလဲအောင်ဆုံးမပေးမဲ့သူရှိရတဲ့မဲလုံးအိမ်လိုဖြစ်နေရတယ်သူများပစ္စည်းခိုးဝတ်တာသူများကိုကောက်ကျန်ရှုံးမှချင်းအလုပ်ကိုတော့မဲလုံးလုံးဝမလုပ်ဘူးရှောက်ကြ
mire. Tukure bawa uti chanswa piatan niye melon bawa ma. Lisa acaya tu tiya bawa nare. Eh niya, melon tore u hiyue tuasha ro. Shwane kalala tanggong thai ma. Zibiu bing au ma jui cha niye. Zibiu di kao sa niye jirikao tui de. Melon wa jikama miyang ta nausou lae. Shwa mousu tiya gu kobu senzae. Shwa baku shao ke de. Be mousu koya mele senza miyao. Shwa duin chi niu tu te mati ye dwe. Batuwa mousu suwa le. ติดามะซาวเมลงอตรีรี่เนี่ยชวาเป็กกูช่างหน้าๆช่างลาได้เฉยชวาเป็กกานี่ตะแนทั้นมีช่างลาตูเตียกูตุยยาเลยเมลงวันตาอายะไอ้หลุทันปี้ตัวเลยกูเนี่ยมุซูลาเปียเอ้มุซูหลุพี่ยามาบ่กัวบ่าเกษาชินุเลยอเมียไล่แค่กูเนี่ยโหเป็ดตองกงแท้กะซีบิวเห็นเอามาจีตะกองซีบิวตีก้าวซ้าเนี่ยตุยแกหลุฮะเนี่ยจ่าบ่เป็นมาเลยอเมียไล่เปียจีเว้กันซูล่ะล่ะเมลงนูกันก้าวน่ะล่ะมะซูนาย จีอาซีบิวตีก็ว่าไล่ปวินจิงโอจีไนเนี่ยชิงนี่เลยตะแนกไก่ทาเรมุซูอ่ะตองกงนาชิงแกตั้วบีติเปนติเปนโอกากวยปิ้วบิโอจีโอฉิงเวบีบาเซกูปอกเตมุซูไนอวีมาจันเยเตเมลงโอไล่เยขอเลยเมลงเลปงชูกวยชูเนมุซูนี่ชิงแกตั้วเลยเมลีกว่าปาล่ะอูจีโอแล่นปิกว่าฮ่าแล่นบิโอปี้ตั้วมาบ่สกาชิงไล่ตากว่าเปียวน่ะลุซ้ํามามุซูอ่ะลีตันตูรุเน จิวเมลงแลไคเนมุซูอ่ะตะแนกกูจิวฉิ่งแหวทาเรเมลงมุซูอู้จองจองจี้บีลีกว่ามาลောက်สะลงแท้บีออจีชิเยเนี่ยเอาเป็ดหลุดเดอลุนกวาวีเดกวาวีหมูลောက်สะลงอ่ะตองบีอ่ะฉုံบ่ตะคู่ตั้วติเดอะซาแม่เนี่ยจีอ่ะชุติเยแล่นเปลี่ยนปีเดดีเฉิงตะแนกตันอนิแกจ้ายาเรตั่วเมลงอแล่นตะจ้าเนนานะแพ่อุ้ถามีเดมุซูอ่ะเป็ดแค่ปีอ่ะเนอะไรเนี่ยตะเซนตองกงบ่ตัดตั้วเร เมลงเลยมุสูนอกกันไล่ตัวเลยเมลงเสียด้วยจิโอที่มามาหุบลูทิมีเลยทำไมไม่ตั้งบ่าวชาวโต้ตู้ทิ้งแต่แต่เสียงลอยตัวเลยฮะจิโอที่เอ๋อเสียไปเปล่ากูเห็นจิโอที่ใจเปลี่ยนหนูใจตาเนี่ยบาลูจะขาดไม่เปลี่ยนเนี่ยช่างแล้วเปลี่ยนตาเลยมาทิ้งบาลูเล่าเลยมาทิ้งเลยมาแต่ไหนบอกว่าจิโอแต่ละวันเนี่ยลูอันนี้มาเปลี่ยนหน่อยเนาะตู้อันนั้นเสียงตู้ยาวปีสุดละคุยยี่ปีเต็มเนี่ยเช่นลูกยี่คนเปลี่ยนได้จ้าวะ ลูอันนี้ไปไม่เก่ามิวหรอกจริงๆคุณยี่ไปหนูไม่เช่าคุณยี่ปอร์นี่จงตะลุเชียร์เลยลูน้องก็มาเลยจริงๆเว้ยอันนี้ตัวอันนั้นชูร้องไม่สวยเนาะตัวคุณยี่เราไปเต้นเลยลูน้องก็ตัวอันนี้ชี้เนี่ยตัวมิวหรอกคุณยี่ตัวมาไปมีสิเนี่ยกูตัวเลยอันนี้ชี้ไหมจะช้าตัวตัวเลยอันนี้ชี้เลยเช่นตาเช่นเดียวมุสูพี่เราสกาวน่าท้าวยี่เมลงเดียวตะโพจานี่กูยี่เอียงไปมาเลย จนเราจีทามีอยู่หลายปุ่มไปไหมว่าเขาด่ากว่าที่เจ้ามีเนี่ยเลยตัดสายมาเลยท้าป่าเลยมั้งล่ะตัวว่าคุยไปเอาชูตัวฮะมาเขาด่ากูยิบจะด่าเลยกูยิบไปเจอเห็นซาเราไปปีบะมีอะไรจีชี้เนี่ยเนี่ยเปล่าเลยจ้ะจนเราโดนเนี่ยเจอเวมีเป็นแม่แค่ตากองชาเซียมาลุรอเป็นแม่เสียเลยมั้งล่ะชวนน้ำมาตากองเปลี่ยนไหนเนี่ยที่เราตากองตัวไปปีเดนเองลุทีเนี่ยตัวว่าจะไม่ชูเขาเนี่ยเนี่ยป้าป้าเป็นชาบะไป ตัวจอลงว่ามีอยู่จริงกุยเก๋เมนตบอใจมาเวจิวชาวเตวุลงยาวจิวชินเลตุยปูวีวุลงชูตุยเบียวเสียเดียวนอกเดียวแทนมีชาวเปลี่ยนแก่ใจมุสูเอียวชาวจอยี่เดียวตุยทาร์เอจานิตาต่างเปลี่ยนนี่ละจวนจีลิมยันบีจินุรังกาวเนลุเมลงเสียจวนเทนิมีเลยมุสูเอสันนิยาเลล่าตุลุเสียตบอทาร์เลกาวจังตียาเลจานิกุยเนี่ยไม่อยากไปดูแลมาติวผู้ดีลูกคนนี้เลยอะ
มุสูลงเนี่ยแต่มือเวียนจังผิวราสุโรมุสูพูดีลูกข้อใจเมลูอ่ะมุสูเนี่ยมีอ่ะพูดีผิดจังตีนยาเลยมุสูพูดีอ่ะตาตัวเป๋ไปไหมนับไปตานิบ้าแค่ตาจูบีอดีตปีมาสุโรตาตัวจูบีทับยีน่าเกเรอุบลียกแค่ยาตัวลูกใส่ตาพยางมาปองชาเลยมุสูพูดีอ่ะเมลูเดียวลีซ่าจิโนใส่ปอมีเลยเมลูตาหรือชาลาบาล่ะเวลาเราไม่เข้าป่าวเนาะมาเลยเปล่า มองหน้ามาเจ้าจ้องตีเนียไปเบี้ยเวนัยมาเลยมูซูพูดอยู่ตาของเบี้ยไปนู่ตัวปีไหนจ้าท่านนี่ตู้จ้องตีหน้ามาเฮ้ตู้เนี่ยเมียงารู้ชัวร์เลยมั้งบุแต่ท่านเนี่ยวิธีเนี่ยไม่จริงนะยี่จีกิสานี่โตต่างเนี่ยตัวไม่เคยมีตู้ถูกรู้กันแล้วเบี้ยมูซูเปล่าง่ายยันจ้าละเล่าต่างเนี่ยไม่จบละตู้ไม่มาเลยช่วยจับเบี้ยที่ว่าตู้เนี่ยจะช้าสิเว้มูซูพูดอยู่ที่ว่าลงตีเบี้ยนี่มันตีอะเอ้าว่าไม่ลงยัย ตู่มุสูลโลกามาเพื่อจะคุรังปีท่าจ้าจิมันเว่ยพูดดีเนี่ยตู่พี่เจต้าเก่ามันเว่ยได้เปลี่ยนไหนลูกไอ้เนี่ยไม่ปีท่าอะไรตู่ไม่มาที่อาหม่าบุโอ้เวียหลุดจ้องร้ายไปเป็นยาเล่หลงอะไรมาติวเอ๋ลูกมุสูพูดดีตบหัวจ้าหนีไปมุมุสูพูดดีเจ้าแต่ช้าตู่ยิ่งมาส่งแสงจีรอมุสูพูดดีขี้ตัวสนั่นอยู่แต่ส่งแต่สานาทางยาหรอปูพี่เอาตบหัวจ้าลามีตู่เล่มุสูพูดดีจ้ามาแต่เป็นแค่มี ไอ้ปัญญาเยอะจุ๋ยติ้งอยู่ยังเนี่ยในบ้านส่งซุนซ่ากันคือตัวลุ่ยทับไม่มุสูพูดดีแทนทายตัวบีมาเปลี่ยวเหวมุสูพูดดีแทนเป็นลูกชิงกันยามเลยเจนซีนี่หรอมุสูพูดดีมาจะไปเดียวชีเจ้าเนี่ยไม่อาตาว่าพี่เจ้าตีอะไรตาว่าเจ้าส่งแสนหรอตาว่าจ้าแตนเดือดเหมียวเลยใจมิงลีช่อช่อวิวตบหัวเจ้าเจ้าตีอะไรยันนี่ไปสุยยายเอเชียใส่มาเอเชียเต่ายี่ยายเอาปูเป็นนี่เจ้าตีอะไรจ้ะ เมื่อเราตาว่านี่ดิเซมุสูพูดดีจังเช่นกับผู้ยันนี่ไปเอเยสัยหูเศร้าลากเลยเอเชตโนมีด้วยมาบีเนี่ยเงี้ยเต้าใส่เต้าว่าหูเศร้าหนีเฉยใส่หูเต้าว่าเศร้าหลายยายเนี่ยจะนี่จะพูดล่าหลายฮะเนี่ยมีอะไรอย่างนี้งานยังเนี่ยเอเจนตัวเลยกูเต้าว่าไปจีนเนาะใครรู้เวลาเอเชตโนเลพัตตูด้วยเนาะชี้ชูนี่เนี่ยมีเรื่องหนึ่งเนี่ยยายอยู่จีบพี่เนี่ยเต้าว่าจีเนี่ยน่าลงพยางตุลุ เมลงมาจับยูมีเลยตาว่ามียายลาชาไปเลยเอเจกูเต่าไล่แต่พัตตูสาไลเนี่ยมียายเล่าชามูงี้มอจีเนี่ยตุยอะไรตาว่าเอเจเป็นตัวจุโรเมลงตุนเล่าชาใจแต่มีนูตุยไล่เด็กกูจะโน้ทายลูกชาละกูว่ามุสูพูดีเอเจเป็ตาว่าสุนัขเนี่ยกูรู้เสียเจเป็สงสารกันสารนุยน่าทำเบี้ยลีซาลงลงบ้าเมลงสกัดเจ้าตาว่าแฮมป้าบาเบี้ยเนี่ยท่านกว่านี่เนี่ยกูว่ามานำจีเจ้าบ้า เช่นรู้ดีนะมาโนอามานาเนกูเช่นไหนไหมใช่ไหมกูกูตาว่าเราจะนัวพิวสุเจนี่ละกูยังสงสารแค่หนุ่ยเลยน้าทางเจนโลตาว่าตู่จะรวยหล่อหล่อเสียพี่ตู่จะมาจากคณะเสกแค่นี้หรอตู่จะลีดสารเสสันตู่เปล่าหรอเสียด้วยพี่อีพี่นี่ด้วยเมื่อตู่ยังแสนรวยพี่พี่เลยเชิดหลงแค่มวยตู่ชิบไปจ้าหรอแต่เมื่อจะเช้าเนี่ยตู่ลืมยาวลูกหลานไอ้ปู ตู้เสียเนี่ยตู่จอเรมอลุไทยนี่เฉยช่างเมียวเนี่ยจ้าเด็กกว่าตู้เสียเขาเอาดอกแต่เนี่ยตู้เนี่ยมันเล่นมาแก่มาชินุแต่เนี่ยกูชูบีนี่เรียกเปลี่ยนไอ้ดอกจ้าลีบออกมาแต่เปล่าบีเอากูเปลี่ยวใจเจ้าเนี่ยเปลี่ยวไปเลยแม่เด็กแก่ตาว่าแต่เนี่ยต้องแกงกุ้งไม่เช้าจ้าว่าเปลี่ยวรับบ่เมื่อว่าตาว่าจ้าเปลี่ยวมาตีบีเม่แต่เนี่ยตัวมุยานี่น่าทำเนาะตาว่าเสียเล่าเนี่ยลูกแต่พอใจจ้าเนี่ยเลยจนเขาเล่นมุสูโ
เมื่อไรเดี๋ยวสุราฉันนี่มาไม่ทันเลยก้าวนิ้วต้อนพี่ตามอยู่มาหกผู้กว่าอันนี้ยังนี่อะไรยังเช่าหลานนายลูกที่ท่าเลยตัวด้วยจงชี้กันรู้เลยเสียงบุบวันนี้ไอ้ชี้กันตัวที่อะไรงาเต็มไปไหมกูตาว่าลูกเสียตมาเขาเนี่ยด้วยอะไรจนเอเชียนกันเขาเนี่ยเปล่าไอ้เนี่ยสั่งไปแค่นี้มาเอ็มเปียนลาจ่าเลยไม่รู้ว่าตาว่าเนี่ยเป็นแต่บีตีแค่ปังเตียไม่รู้ด้วยนี่เลยเสียลูกจ้าว่าจะจ่าเลยบีตาว่าเสียงเขาแม่เนาะ เมลูแก้แค่ไม่ได้เมลูตัดใจเสียผู้เราตาหนีจ้าหนีเสียผู้เต็มเชียงไปตัวเลยตาวันนี้เมลูยันนี่ได้เอเยสัยมาส่งบีเอเยต้าพี่จ้าเลยเมลูว่าตาว่าเป้าก็ยังเศร้าเปล่าเราเสียชีวิตแล้วสีน่าทั้งปีนี่เลยกูตาว่ารู้ไม่เปลี่ยนมาช่วยเจ้าละกูจะลองช่วยมาไว้ด้วยนี่ลูกอีกว่าเสียดมารู้ลืมเมียพยายามทรัพย์เปลี่ยนเสียนี่ลูกไม่เปลี่ยนหน้าทายแต่ไม่ช่วยคุยยี่เว่ยพารู้เลยเปล่า
Jino dwe ba kun yi ne. Se ya da maru ni miya kin yi twain. Nga tane taong ta lai me. Biye mene nga do bie twa cha me. Bie taing man ta wa su la. Nga mo su bwe name be me lung ya. Bie taing man ta wa su la. Badu yi bie taye name le gu ta wa. Lolo se o, nga bie taye bwe name wo kwa. Nau cha yi no, di yuwa di nyeri makao. Tunai nga loa luri wa ti la lai me. Ta wa amin ka siya kao nao. Pao kaya shak biyo ta te. Saka nere me lung dwe. Sekarang ni ada tawa biasa kau natau ni ada, melon dua pihak nama si bau. Apabila ini ada melon ali, tawa okey minyak. Musuh putih ini mia, pihak buat cerai ni, melon ni tawa, terburu tebi layu bubi cai. Lama tawa, tenar pegi bu piorau, kiri atas tami pegi. Tawa mepi cuya ma, tu korok, wanita ayah layak. Tawsigan cawui piop piabi, tole cai. Kuma tenar kain buri tawa. Kau sambil memilih ama, ni kan pilih sekolah, lelaki pilih, tawasikan. Cukup hal terdua, sekolah mesti ulu melon sesuai hal ter. Melon ale alam maabau, tawa syaitan masuk, mesti yang sambil gede. Tusan yang lupa we kunyi tamu jauh, langgu tu kau tuin wenjaro, ia ma pingu mesai ni senyai. Tapi ia jang jangji nyuma, tawa siapa ni senyai pilihan pilau, Lisa siapa tuin ale. Tanggung mesyuarat yang sangat lazim mah. Cik Ledu, Ledu ni bi pelan mesyuarat sini. Saya dah kau pikir siapa ni? Saya tiba cina utepat ni, tenaga bukan mau dia. Kau yang wenjuan sah pion ni tawa bau. Melon biru mami mama hobi. Musuh putih pion melalui cintuin. Turunnya dua tuin wenjai cari. Cici mama tanggung nama siapa? Tanggung tuin lu pikir siapa ni? Tawa matiu. Tawa ni betul bi mah. Musuh putih tahu tuan siapa dah. Tawa kau tu lu, kui putih lu piang le kau supi de. Musuh putih naku, amel lay pi kui siapa jem bi, tu makau. Nampai ma amel lay kui siapa de. Betul masa amel lay de ni ma, piang le sekau. Di ni tay, melon teriak ni de. Nata melo, jenu tuan tau tau ne wimi suane. Sisi lono nyinyi nyonyo siame. Kau sang lu mesai de, tempat hatu piang sekau lay naya me. กูตบอใจที่อย่าเล่าลุ่มยาวเราพี่อ๋ออันนี้แค่เกจจอยกูรู้ช่องพี่เราไม่เล่ายาวแต่ที่ชีวิตลุ่มตลุ่มช่องจิ้มมือเชี่ยตัวมีเวจันโอรู้เจเน่เมื่อวานตู่ลิซ่าอาจารย์มุสูพูดีสักเอาเขาเจงเจงเงี้ยมีตู่ยงจีเสียชาบุกรีอัตชาแทบไม่เหนื่อยมีเลยมุสูพูดีนั่งกูไม่ไล่พี่เองเส้นลูกชาเสียด้วยจังหวะชาตลุ่มแต่ชาเนี่ยลายเอาไปแล้วพี่มุสูง่ายยามาเลยตู่ไล่คุยชาเกเร่ Musuh putih ni, kibang mian suat tua lain, Lisa siang sejat itu di naya le. Tangan pihak dahasa, si kan lain nari musuh dia we. Si si ni le tangan niu, betul kahama mbi telu, tama kui dia tade mungkin terisan niu le. Pihak bu kui cung yang le, mbi tabu. Ani ya kakek cung yang le, tu kurang siang ni, mama mama sejat ibu le. Tu nuan paman telu, tangan siang le, bubu tata beta de. Musuh putih seniya le. Shouli ladalu, si tepoh ta le ilun kao ne. Melo obo, ku mong li diya lu tepoh ta sasa ne. Engji basu mishima di lu, tu yao cha dwe wei rai, tawa ne melo dwe le, wei la bi da de. Melo sa mta tao di e, siya pietu a, bi nya lu u di mishi, shasya kao ne kaisa maho be, sao jita patao tiin bi e. Melo le sao juza li la jamba de, sa ne dwe bi, siya pietu a, ku gan bi nya ri tiin cha bi e. ที่แค่อันนี้แค่จอยต้องเช่าผีไปอ่ะกูเงินปีนี้อากูเนี่ยฉันมาผีผู้กระดิ่งเท้าหนาวเมลองจีจีนั่นแหละกระดิ่งปีเกเรเมลองว่าสายสับเพลย์กูเงินปีนี้ปีนี้ทันทันลิจเจนไลน์เนี่ยสิ่งนี้เลยตู้เสียผู้ดีสิ่งนี้สิ่งทำอยู่ตู้โควิดบอกว่าได้เป็นสิ่งสับเพียแต่หมดด้วยตู้เวซูจ้าไหลช่างเต็นเอาช่างเนี่ยเราไม่เคยในเนี่ยลูจีตุมาเร็วหินเชียบอยู่ตัวปูเลยเสียผีตู้ลีลาจีอ่ะสิ่งที่ใครมาบี แล้วทุกคนเสนอไปจีสันแล้วแต่จ้าด้วยอะไรเป็นมันแค่เราเป็นตัวข้ามานี่ตัวเลยไม่ใช่เอาตีพิวมีเลยตีเราเตะอันนี้มีจงยังเลยเอี้ยวเองตู้เย็นสิ่งเดียวเอี้ยวจ้าวพี่มาพิวเอี้ยวซีซีปงเซมิวไม่ใช่เมื่อวานเอี้ยวปงเซมิวลุงตัวจ้าเลยสาวสวยนี่เป็นเนี่ยไม่เอ็มนี่ยันนาเตะที่ชีไลจันไลเล่าตัวลูกกูกันพี่ยาวเลยตานาแค่มีลิจเน่เสียเต็มไปเต็มยากูกันพี่ยาว เอี่ยวจ้าเนี่ยมันน่าเรียนนิสัยแบบเปลี่ยนลิจเน่ได้ป้าตาอีเนี่ยวิ่งกว่าเลยเมื่อวานกับพี่ยายอุตานลงท่านี่
Piyashiko miumiu ten kaine. Batayi sao mao, utan nao ta tingyu kaine. Tu po le, sao ma lanyu muri peetate. Meluwa siya pshitua tu po, nyi ku shimbama sasane dwa, nyi yi chare ti wanta mire. Tu lu chine sao ma owara sakari chakwin chare dwa. Siya pshitu, bivane te kaine tabi, jinyu leza se taashire. Siya pshitu lo kaye, bamsu lopu sente me. Ake yui atta anie chong la yinao. Siya dwe atta sombura, melong dwi tare. Adebe me tijan sane tuye bawa, akuma adebe bieso mi, chichin mieta diyao kansa talai. Jee chaya tu bawao, kansu lone sobi, mong di nire melong, chitiya bawao jina nitainswa ni talai. Nopai turu siya dwe osureo, ludiyao du lai. Tu tata bawao bi chini sure, aungpi. Aungpiya mibara mshiu, suimyo tajin akunyi taupa mshiramu, Tu tan bawa sura mo, ang pe bo me lo nya tare. Sho bi sasane. Ta wa in nao ja bi, mye te si me la yao ma pa la ro. Siya da ma pye tu o dwa, tu wa la yong tasu pye kere. Ani e chou nai atu la dwe jen sa inge tare. Akhu, tu gu guya shui rao yi, yu le toa ke bi. Tu bawa o lem pya bi gere siya pye tu o, ta pye toa re. O ka lu yai nuyo, la sa chi ya ma jina nai me. Lu yai nuyo ta ya ma. ญาติซึ่งมาทาเวอสวนกงเสียเสสวะตะเพ็ดเมลุด้วยทาเรฉิกขินยาเรมีตาสุบวชตะตะละต้วยบ่อเพ็ดชีเวทาเรฉิตุตึนๆหล่าวว่าส่นขวัญชาราเมลงเสยด้วยนาจินคันซายาเรฉิตุมีเปียวผู้สึกกะจู้ซาบิเมปูบิ่อเวตริยามิเดลุยายหนุยาลุตาซาเรลุยายหนุยเพ็ดลุอ้อกะลุยายหนุยชิเนตะจาลุรีเลตูรุลุอันเนยะชิไหนเนตั่วญาติเสียมะลุเว อาล่องตับไปเมเตียเรลุเมลงซ้องเพ็ดตาเรเนมีจ้วนจิมูชีเซบุอิญซ้องลีลาเมเนมีจ้วนจิอ้อกะลุยายหนูซะต่ายเมเมลงเอ็มเปียวสิ่งม้อหลุม้อเนเสียผิดตูตริยาบิญญีวีจะเซมิเรเอ็มเปียวเรญะจั่วเอียทะบิตะเมียวตะชีนะละกูจอกบอเตมิตุยเรดาตั้วบอซะเปนเตมิเป็ดจาเรทีอญูตีสิ่งเนดาหุเวผิดตุยเรนองเนอูชอกจอ เมลงเดียวปวงจีนโตต่าวนั่นไปไปเอาลีลาเลยแต่ละครั้งเชิงไปลีลาไล่เจเจโตต่าวนั่นจวนจีนเต็นตลอดจวนจีนตัวเลยโอกาสลุยายหนุ่ยโตจวนจีนไปไหมเมลงมาได้ไข่ตีไปปงเอาชาวจีนเนี่ยจะลิ้มยันน่ะมีพี่นี่ท้าวลีลาไปเนาะโอกาสลุยายหนุ่ยเชี่ยนิวซาจีนลีลาเลยแต่แบบแค่โอกาสลุยายหนุ่ยเนาะเชี่ยแค่ไล่โตลุยายหนุ่ยชาวด้วยเลยลุยายหนุ่ยอ่ะติดเป็นยันหนุ่ยมาเอ็งสาวนี่จ่ายลุยตาซาเต้าจ่ายสวยไหม ตู้โต้ด้วยลุมลายเนาะจะไปสั่นอยู่อเมริกาบีมีผู้ซาใจได้ใครไหนเนี่ยลุยยันจะพูดมาลุชิเซกันเสียด้วยอะไรลุยยันเนี่ยอเมริกาเองแล้วนี่ต้องพิวบีอเมริกาใจแล้วดาวจวนเจนสวาต้องพิวในเนี่ยตู้รีพิบีพี่ล้วนนี่ตากาวที่มาเอาพี่ไหนใจเมลุงอาลุยยันอยู่ได้ใครบุซาเต็นซีเซนอะไรเจนสวาลุยยันอยู่ได้ใครเมตโต้ดูคู่ตีชาไล่ไปจีเลยตีเป็นอันนี้จ้า มีพี่อันนี้เท่าเขาในสวนเนี่ยไม่มีหรอกติดต่ออุดคุณหรอกเท่าเจ้าดุยไล่ไปเสียหน่อยโอ้กันลุยไอเสียก็ตู้ชัวทักความบีโต้ดุยวิ่งเอาแก่ใจแล้วดุยไกลสามบีโต้ดุยวิ่งไล่ลุยไอหนุ่ยอ่ะเมลัยผู้ทั่วหลายใจโต้ดุยแต่จะวิ่งไม่หรอกยาจะเจ้าลีรู้ทุกพอบีลุยไอเดียวยังเลี้ยงผู้เผาทวนต่อยยาที่ต่อยลุยไอน่าเจนสวาโอ้ยเลี้ยจ้าต่อยยากังว่าแต่มาเข้าไปว่าเราชงทาร่า ว่าสู้ทูเจมพี่ไปไหมเลี้ยงเจ้าที่ยัดด้วยตัวรีบแป้งทับีน่าเจนสวาโอ้ยนี่เลยเมลงว่าติเป็นกวยตะคุอันนี้ลุยยันหนูเปลี่ยนไรเดตั้งแต่กูต้องมาพิวลุยยันหนูเล่นพี่ไปตุนากูไล่มาลามาสู้ราจามีเมลงป้องกวยนี่ติเป็นนักการทับีลุยยังพี่รอเชลิมยันเอาเล่จิบูฉันตูไล่ชาเนียลุยยันหนูยังมีจุดต่อใจโจต้าเดจิโอ้ยแต่หนูเนี่ยดูลุยยันหนูยังเมลงนักกูพี่ไล่ใจ แล้วแต่จะเช้าตู้เนี่ยไปยานีวิ่งเงี้ยก็พี่ไปอันนี้ติดไปมาตัวใส่เจเมลงเชิงตรงแป้งตรงพี่ตัวเลยลุยยันหนุ่ยนักก็แล้วเนี่ยไล่พี่ใจตู้ยังไปติดไปหน่วยสีแล้วแต่หน่วยใส่เงินตัวละมีตัวใหญ่ติดต่อกับทูท่านลูตาแล้วมาทิ้งเจมพี่เจกวิ่งไปมาส่วนเนาะแล้วจะเช้าหัวจะเช้าที่มาตีใจโอ้กับเรียเมลงเนี่ยนี่ก็ลาวิต่อด้วยเจเลจะสานีตัวมูไอ้ตู้เรียวเชมีชีชีพี่บุบมันเร็ว ตู้ทองเจ้าเซนทาเรโตโอเนนี่ลาบิโมเมลองอาศัยปีเลยและในปีนูมาที่เซโบกุยเก่าปีปีเลย
Melon tu tang jang sentare to odre, win yao kebe. Luyanuya, Melon tang jang sentare to odre shoutima. Melonwa, mi mare tippin tabin be my shenide. The shiu lemma kaimi, the nego jo ma luide. Lenne pinu mami laute a qua wimu. Luyanu nyatan be ohe, shiu pi la jai. She so up di lai, Luyaya. Gala piet tatai, nui juduku, chi the lone do time me. Dinao nachins or all that trouble lie. Luyang do time me and nui jua, melon tang chow center. Tang chow jua, bean a pama, mountain mia tatai, li ju, pietalu, pietuari. Yan and a jawa, be any shiny pi twelaro, Luyang and Nanjao team mabi, the tatiago, one by good twati. Then he tang chow mu, she came mosuri, don't you die. ตาลองยะอยวยซะอมิวมั่นซะบิลีเนี่ยเหมี่ยวตะเซ็นทาจู้ที่มีอ่ะเนี่ยญาติอ่ะไอ้เสยตุ้งเล้งท้าแต่ใจตะชู่ส่วนตะนักกูเราตะเซ็นมีท่องจ้องเซ็นท้าใจลูเนนี้เนี่ยปะเว้จินนี่มาอะคู่ท่องจ้องกูปิ่นลงยินอันเนี่ยชื่อแห่ด้วยโดนเนี่ยอะเสียด้วยมาปิ่นลงใจอะเสยมาป่าเนี่ยว้าญาติน่ะผิดไปมั้ยลูยายเนี่ยไม่ชี้ไม่สั่นอ้อนี่ใจตะช้าลูยายเนี่ยเมลุอนิโอ แล้วเปลี่ยนโหลแล้วมีแล้วแต่กว่าเวทีตะนี่ท้าไปจิ้งไก่ใจแล่นดันเปลี่ยนโหลช้าแล้วด้วยกว่าเวอูช้าတော့เมลงอ่ะตุ่ยแย่เนี่ยนี่อ่ะอันนี้ติเปียฉี่ท้าได้หน่วยจูอปออ่ะนี่ไก่มีด้าเนี่ยหน่วยจูเข้าเพ็ดတော့อปออ่ะจี้มาได้ติ้นลงติ้นลงอกูเปี่ยวจาบีหน่วยจูซะไก่ท้าได้เมลงอ่ะอปออ่ะตัดตัวเลยหน่วยจูไก่ท้าได้เมลงอ่ะอเปียเลยอ่ะติเปียกว่าตะคู่มาอเปียอูเผ็ดด้วยซิงเย ฉันโทรทายตู้มีตะนั่นเนี่ยลุยย้ายเตียกูเป็ดดอกลุยย้ายนอกกูล้วนตัวเลยตะนั่นตันจ้าวตะช้าลุยย้ายหนุยขณะจ้องงี้เนี่ยเฉยตะนั่นกูจ้อมาเปลี่ยนเลยบิปิ้นสีมาเข้าเท็ดทายเจ้าซวยเผ่าไปออกอกายกว้าส่งไปมาฉี่หนองทายท้องจ้องหน่วยจูเข้าเพ็ดไล่เจตีแหวตรีเนี่ยป้องเพ็ดทายติดตาชုံหน่วยชื่อนี่เนี่ยท้องจ้องตะคู่อ่ะหน่วยจูเพ็ดไล่จ้าเนี่ยติเป็นบัวเนี่ยไอ้เสยเนี่ยเส้นล่ะบิลุยย้ายต้องอยากกูยันนาแค
ตัวเวมีญาติวิทยาญาณีตู้ลุนิยากูตัวไปอ่ะทวีตัวใจเมลัวตัวเนี่ยกูแชทูเทวิมูแต่ญาณีตู้ตัวไปปีนี่ตู้เดียวยังน่าจะตัวเนี่ยปีไหนจ๊อน่าจะสอโอตันเนี่ยจู้ชิวมองยังเลี้ยจ้าตัวเลยลุยนี่เอาแต่ญาณีตู้ตัวนี่ตู้รู้มันรู้มีอะไรมาตีเนี่ยจ้ะกูลุยงทวีตัวใจดีน่าเมลุงติดเป็นบัวเส้นเลยญาติท้าตู้นี่เอากะเมลุงเส้นเลยตัวเดียวตัวอยู่ตัวนั้นทวีเลย แต่กูแชทูยังไม่รู้นอกกันอีสิไลน์เลยแต่กูลองจีทับีไม่ไล่ขยายขั้นสามหมู่ตีสิบหกลูกท้าไปไล่เจ้าลุยนี่เอากับพี่ลอยแต่ยาตุยรีมีบทท้าเสียวจ้าจังเกอโจชินิโอกงลีลาท้าบีบีมูบีเวก้าเปปบีบีไอตุยรีเสียสองสายปงเอาหนีไล่เจ้าลุยนี่เอากับเสียวที่ยาติเป็นกุยอาทับีตุรุตันเนเนเชิงท้าเอเมลองดุยโรอันนั้นจะน่าเล็บเปลี่ยนพี่เลย เมลัวลุยยังเดียวเอชนาโกเปียกแค่ดอกน่าเจนสวาโอตันเนดูเปียเลจ้าตัวเลยแต่ชาเดียวกันลายาแล้วเปียเลบีดอกจวนเวียนจีเลยเมลงเลจานี่ลุยยังเสียวเศร้าตัวเราลุยยังอันเลดจ้าโอเฮเดเมลงตันเนกูเจ้ามาเปียเลบีแต่เอียแต่เสียวทบีเสียเสียสวาเปียงไล่เดเมนูตันไล่เดกูยิ่งพูดอีตันเนเมนูอาลงยังตันเล่เมสุยนะมาจ้าอุกว่าลุยยังตู้สกาวน้ำมาเลบีเม เมื่อวานน้าจีมองดีสอบพี่เอ๋แต่อยู่ลันดอนเนี่ยเต้นเต้นสกันบีลูยายเอ๋วันไปกูทูช้าเลยจ้ะเลยญาติทายลูยายน่าเดียวกันตัวจวนเวียนบีเลยแต่ยาตุยรุ่ยเส้นทวีน่าเจ็บบีเม่เป็นน้าเวลตัวน้ากาตีมีไหลหลายจ้ะอาเจ็บบีนี่เลยมีเบี้ยจริงใจดูคู่นี่ไหลเช่นเดียวลูยายมีเบ้ากูอยู่กันยามยาวแต่ตัวเลยกุญแจพิโนทายน่วยจู่จะเป็นยาตุยเอชนาโกชิปันนี่เลย ลุยยังสาวทูมูมีอพยพไปลูกชายสองแกนี่เฉยตู่เท้าตั้งแต่เจ้านั่นล่ะตู่เดียกูตุยอะไรตู่รู้ไล่แต่เจ้าเอ้ยตู่ยังไม่เล่าหนี้อ่ะเสียสักแค่ท่านี้อ๋อลุยยังเจ้าเลยเดี๋ยวจะโอ้ยนี่เลยเมื่อวานเล่นเล่นเสียสักตู่รีบไปนี่ท้าวไกลไล่ท้าวเจ้ามีนี่ลุยยังอันนี้อยู่เจ้าลาบีเสียสักเจ้าเปียงดูคือเปียงเปียไล่เจ้าแล้วก็ท้าวลุยยังเล็บเป็นเอาข้อมือลุยเชิงซาไล่อันนี้อยู่เจ้าตัวเราอ้าวเปียงเจ้าไล่เนี่ยเ
Dhani Atta Thita, Tongli Chet Trapo Laro Re. Thang Chang Mire Luyayay Kao,
ยีบอกเบี้ยวจ้าตัวเลยอู่กังมันชี้เลยหน่วยจูเน่ด้วยเล่าชี้เลยแค่นาโก้ตัดเส้นเส้นตรงมีเลี้ยบเปลี่ยนนิยานีตุยรีปั้นทัวร์เลยยีบอกตรงมองเข้าตาโอ้ยแต่หน่วยเนี่ยโอ้กันลุยไอ้หน่วยชวนมาสุญญ์สวาชี้เลยลุยไอ้เสียวไม่ไล่ทัวร์ยามาลุยไอ้ต้องเอาไปเปลี่ยนเอาเลยเดี๋ยวก็เปลี่ยนแทนเนี่ยแทนยาชาเลยเลี้ยบเปลี่ยนมีอาทิตย์เพียงเดียวชวนเอาไปไม่จ้าเงินตีส่งตัวเลยลุยไอ้ก้าวสาว เดี๋ยวมาแค่แทนเนี่ยนะโดนตาพี่เนี่ยลีแต่เนี่ยมาตีไว้ลุลายเลยลีแต่เนี่ยตู้รู้ใจใครเดียวฉันตู้ชินเนี่ยวิพีมันตีรอใจใครเมื่อลุยไอ้อาลงสู้บีลุยไอ้หนุ่ยใจใครขยันเลยเดียวแล้วพี่สิเลยลุยไอ้หนุ่ยอะตู้รู้ลุยใจใครขยันเลยจ้ะโดนตาพี่เนี่ยบีฉันตู้มีฉันเสียสวัสดิ์แต่พี่ผู้พี่นี่ใจไม่ลองทำเจ้าเส้นทางเลยโตอุดรีโอ้กันลุยไอ้ก้าวสาวเนี่ยตู้ยังลุยเจ้าเลย เสียเสียสวัสดิ์แต่เพียงแค่ทายาเลยตู้รู้เรื่องด้วยหรอสูญญ์เนี่ยนี่ตัวเองนู้นใส่ตัวเองตีสูญญ์เนี่ยลุยไอ้หนุ่ยอะเขาชินนี่เราตัวยาละจ้าไหมตะโกนติดตาจงในทุ่มพอบีตีสูญญ์นี่เลยเขาเพียงแค่ทายาเลยลุยไอ้ต้องยากูสีสองอาจีนี่ลุยไอ้เขาสาวตู้ยังประคองบอกจะพ่อบอกชี้จ้าตะลุจ้าลุประคองเล่นในตั้งหลายดอกนี่เย่ตู้รีพี่เนี่ยตู้ยาเลยลุยไอ้เขาสาวตู้จ้าหลายปอบมอจีดอกเที่ยงตัวเลย ปอมาสเปนอุนเวจูเน่ชินาวีด้วยไทยลูอูกังพิอากูด้วยยาละจ้าไหมแต่ช้าลุยไอ้หนุ่ยเลยแล้วแต่ช้าออแต่ดอตาเนี่ยพิอสูจิงว่าแต่มีตาสูเอเนี่ยวันนี้สว่างงูใช่แต่เนี่ยสุญญ์ยาตัวเลยลุยไอ้กังสาวะเตเป็นปอมาหูเนี่ยเด็กเขาจีเนี่ยเด็กเขาด้วยใจท่าเราอาลงด้วยเลยยาละจ้าไหมลุยไอ้กังสาวะตู้ลู่เร็วแต่ตัวตู้ดอตาเปลี่ยนสว่างพี่เนี่ยตู้ที่แล้วต้องลงสีเนี่ยพี่มีเนี่ย ตู้รู้โอกาสลุยไอ้มิวหน่วยสูจำแล้วบีจะช้าลุยอ่ะแต่จ้าเนี่ยเศร้าช้าใจคู่แข่งตัวไอ้เหลียวมาหกเบตู้รู้เนี่ยมีเรื่องเวลาบีตู้รู้ลุยอยู่เจ็ดแสนสองตั้งแต่ตัวเรื่อยเออทิ้งงานสิเวเน่ตู้รู้อยู่แต่ตัวเรื่อยตู้จะลิ้มยันหนาลูกเว็บบีช้าสิบหกสิบหกเดตู้ยังจะขายตีแต่ผมมาใจไม่รู้ว่าแสนเจ้าด้วยตู้ยังแค่หน้ากูมาปีนี้ตู้รู้สิจ่อยถ้ามาปีนี้ตู้รู้เลยสิจ่อย พี่รอตู้สักแค่ชายเจ้ากูด้วยเวนี่ไรเดมองไปไม่หมดไอ้ยาบอกเลี้ยงเลี้ยงยิ่งปัจจุบันสองและสามจีได้เวด้วยอาญาจีแน่สว่าชิมีคุณเล่าสวยตู้โตแน่เจ้าแน่ดูยัยหนุ่ยชาวพื้นนี่รอมาตีใจตาเจ้าคู่เชิดด้วยด้วยพี่หูมาทวีนี่ว่าสว่าปงเอาหนีเมนูเซกูไทยเจ้าแรงกูตัวมาโทรศัพท์ด้วยเจมเพียรอดูยัยหนุ่ยอันนี้เนี่ยตู้ชาวบุญรวยกูไม่รู้ว่าปาริเจกาเรียว ย่านในตะกอนช่างมาเช็บเยาซาเต่าเดียบีมิวยิงเนี่ยนี่เลยไปเช็บเยาซาเต่าเองมีกูว่าแรงกูว่าทว่าจ้าเจ้าคู่นี้อาณาเชียวเองตัวนี้ไทยเนี่ยเดียวตีตัวมาสู้เรื่อยไปดูยัยหนุ่ยเมลงตัวนี้ชาใจเมลงว่าแรงกูด้วยปงเอาบีนิวว่าสวรรค์นี่ไทยเนี่ยลูกช้างมึงเนี่ยลูกตัวลีมาสู้ลูกอาณาเยเชียมาได้ทุเรเจ้าต้องหนิวมาลาลีปิโนบีขณะกูเจ้ามาแต่สวรรค์สิบุเนี่ยตัวลีมาเปลี่ยนสิบุตัวปิโนเด ลุยไอ้หนุ่ยจะไปเสียแค่ดอเจ้าเนี่ยฉันดูชาวพื้นวิทูเจ้ามึงไม่ใช่หรอและชาวไรใจฉันดูชาวมาด้วยวิมิฉันรู้ป้อซาจอมันนี่เว่ดอจวนตัวไรแต่ที่ท้าวิตัวไรใจไม่รู้ว่าเสียแค่เจ้าแรงกูจวนเอามีใช้คาริเลกูมีมุอพยูทวนลาบีติดตีวันหนุ่ยชาวพื้นวิทูตาเก่าเชียร์วิชาพื้นวิทูเจ้าเสียเนี่ยตุเชียช่องบ่ดูคุณเล่าตัวลุไม่รู้โชคดีที่กันได้พี่บีชีแลนเชียมีเนี่ย นี่ตัวแต่งใจยาลุช่องเบาด้วยเช่าจีรอกูขนาดจะเสร็จตรงนี้เลยวิ่งไปลุยเปล่าเลี้ยวด้วยยาเลยบีบิวแม่ลองจีมีเลยวิ่งไปลุยมาอยู่เราไม่ด้วยเอาวิ่งไปลุยเลียมีเงินเอ็กเวล่าบงชาเลยเดี๋ยวใจไทยวิ่งไปลุยยาตาซาตะวันเล็ดเช็ดด้วยเนี่ยตีตัวมาแม่ลองวิ่งไปลุยเลี้ยวตู้เนี่ยขอตัวบุษงเพียดเลยวิ่งไปลุยเลี้ยวแพงอยู่บนเราดอกตัวยังตะวันหมดตู้ลากไกลุวิ่งลายเอ็นจิวและจะแพงมาแป๊บบี วิปปะทายแล้วกูก็ใกล้แขมีโอแพงอยู่ไรเดวิปปะลุยตู้นี้ไทยเนี่ยแรงกูอุดรีชูเก็บีทวดยิ้มมาสู้เรื่อยๆหน่วยจู้จะเป็นเนี่ยเลยไปมาชิงเอาบีแต่ช้าแต่เศร้าเจ้าต้องทะลุมาชิงเอาไรเดวิปปะลุยเปล่าเลียโอ้ยสองแกนี่เมลงเบียตาเจ้ากูเลยไม่เศร้าญาบ้านอีหล่ะรอโอ้ยเนี่ยจ้ะแรงกูว่าเอาไปบีมีมือทาเลยวิปปะลุยเกาหลีอ่ะรู้เนี่ยอันนี้แกมันนี่บุเรื่อยๆเจ้าแหล่นี่บีเม ต้องเลี้ยงเราจ้าเรานี่ตาจ้าไหลไม่ลองจูมือตาจ้ากูซาเต้าเดือดไม่ลองวันตาอายาพี่มีเด
นูเปียซาช่วยมูตอดีนูมาเปียตีซามซาเวตีตัวไหนเนี่ยลูกเมลูด้วยมีเนาไปวิ่งไปลุยเลยอะเมลูขึ้นตัวตัวไปจู่ชีเซียมลูเราเอวิ่งอุดทวนมาตัวไปเจ้าแรงอุดด้วยมาเวนี่เลยเมลูเนี่ยไม่ได้คุยกับพี่อะไม่เก่าเลยบ้านเนี่ยไม่เป็นเก่าเลยเดี๋ยวเทสกับพี่เจ้าไม่ใช่เมลูวิ่งไปลุยอุปภพี่สกับพี่นี่คุณเลยวิ่งไปลุยเก่าเลยเนี่ยไม่เป็นผู้เส้นใจเมลูอะ วิ่งไปลุยเก่าแล้ววันนี้พ่อพ่อพูดแต่เนี่ยยิ่งแต่สอแข่งอยู่นี่บ้านเนี่ยไม่เปียมเลยเส้นใจไม่ยาวกว่าง่าตาเมลูเมลงสุดเมียผิวยาวมือลีดีเนสุดผิวลงบอกว่าไม่เนี่ยเมียผิวลงเนาะมาท่าเมลูผิวลงเมลูว่าวิ่งไปลุยผิวลงหนุนเนี่ยเมียปีตบหัวจ้าสวยชิมอ่อนนี่มีเลยตะกูเรียกที่จะเช่าเกตเมลงบ่าวเร็ววิ่งไปลุยลีผิวลงเช้าหลังเกลอเลย ลุยยายหนูใต้ไข่ปีนั่นละแค่จ้าตัวบีมูน้าแท้ใต้ป่วยที่หูใต้ไข่ปูเมลงเส้นสายสายต่อยืดด้วยนี่เป็นวิจิตรอริมาติดตีวันแรกชาวพิบูตาของท่านเจ้าเสียมตัวรอลุยยายหนูมาดูยาวลุยยายหนูนี่ได้จ้าตุนี่ได้เนียนี่นี่ตัวจ่อตัวยาเรเจมาสีเมลงาลุยยายจ้าเป็นวิจิตรอริมาติดตีนิวลีละเกะขับรถทักเลยชิวลงาตุนเอากาไล่ลาลุเช้าแรกทักยาย เกวีตูตะคู่คู่เพียงลูเปลี่ยนเวลาได้ไงชิวลงเจ้าข้าเช้ามาสู้ราเจ้าไหมเมลงลุยยันชอบไปกูอุดีทักเลยดีใจเอ็มเล่เกจ้าบ่าวต้องดูยันทักบ่าวไหลกูยี่จังแต่จ้าใหญ่กูโตมาโอ้กาลุยยันหนุ่ยเจนเลยเจ้าสาจะตาเพียงดอกโตดูยันเวลาเราโอ้กาลุยยันหนุ่ยเจ้าข้าเป็นหนุ่ยพี่จังด้วยมีเมลงแต่จ้าใหญ่เลี้ยงยันพี่ตัวเลยมีอะไรเลี้ยงกูยังสิฉันตาเสียมาชิว ตะกูลงตุ้ยดีเนี่ยแต่ยาชาดีเมงคลีเดียวกูโอ้กาลุยยันเชียวกะไว้ท่าจ้าไปอ่ะเมงคลีอันนี้เชี่ยวดูมาเช่าแล้วล่ะแต่ฮีฮีจ้าฮ่าชินได้เนี่ยจังว่าเจ้ากูสอดหรือสอนนี่จ้าเมงคลีอะเจ้าแล้วสอนชินนี่เลยตุ้ยเล่ามาดูเรื่องการทำไปไหมแต่ฮีเจ้าจังว่าลุยยันหนูที่แกเอามาลงไหนไปไหมเราส่งอากูยาพี่เมงคลีติ้งจ้าสอนสู้กันได้เมงคลีอู่อายุสั้นไปป่วยจริงกิ้วมาใส่มีลุยยันหนุ่ย เจ้าลองสอนโอตาเดชจ้าอย่าบีตุลูดีเอาน้องสืบเปลี่ยนบีไปกันในเชี่ยวเปลี่ยนเลตัวออกมาเอ็งโอเทียนตัวเลยเดี๋ยวจะเช่าลิวเควินบีลุยยันเดียวยันนับผู้ที่มาตัวเลยลุยยันหนุ่ยเมลงมีบีมูเจเนลุยยันแลนดานุ่ยเมลงเชี่ยวไว้เพียดอกเมลงติเป็นนักกูเลี้ยงเงี้ยกวยละใหญ่ตุยยันนี่เนี่ยนี่ยามาแลนดานุ่ยมีเพียงมอไซเวนี่เดือดตัวกางเวชูทายติเป็นมาเลยแลนี่ไซเวนี่เลยลุยยันหนุ่ยเช่นลูซูเควจ้าบี ติเป็นเรือกางเวชูไล่ใจแต่ชัวร์เลยติเป็นเรือตัวเต็มบีหูเป็นที่เป็นคงกู้ลาใจเมลงป้องเนี่ยติเป็นเอามาเมลงมาดูเอาเอ็งว่าตัวใจที่ใช่มาเวแต่เนี่ยแต่จะทั่วบ่อลาบีลุยยันเดียวน่าเจนซอโอแต่ผิวเบียวติเป็นบ่อผิวจ้าไหลเมลงว่าลุยยันหนุ่ยเช้ามาลาเกแต่ช้าเนี่ยเอาช่วยตัวเลยแต่ช้าแต่เนี่ยมาแต่เนี่ยกูเชื่อผิวบีติเป็นบ่อลุยยันเดียวกูเปียใจตู้แถวลุยยันเดียวคงเวลาเราแต่เนี่ยกูผิวช้าบี จ้าว่าจะเชี่ยวสวยเท่าเบี้ยวและเต้นในกบูปีไหนลุยยันเดียวกูเข้าใจเลยดอกเราสิอันนี้อันนี้และกาเปียจ้าตัวเลยลุยยันตัวอยู่ตัวอ่อนนี่ใช่ไหมวันไปสิวท้าทูตัวเนาะท้าเจ้าเปียเผาท้าตัวเลยเป็นบอกว่าลุยยันเดียวและเนี่ยเปียเจ้าท้าเนี่ยที่ใจลุยยันยังแค่นากูเนี่ยกาปีไหนดอกลุยยันเจ้าเปียอยู่ที่บีและไปกันในเผาท้าตัวเลยไม่รู้ว่าลุยยันเอาทูตัวใจเจ้าสวยเท่าบีลิมยันสวัสดีด้วยวิบีเกเร ลุยยันเดียวกะแล่นดันวิกายบีเลี้ยวตาโตด้วยแต่พี่ตรีท้าเวลาเดียวเนี่ยเดียวแล่มีในเนี่ยกว่าวิ่งอันนี้เชื่อมเอาแต่เช้าละใจลุยยันเดียวชื่อหนูไอ้ตะคู่นี่เช้าละรอตัวส่งนี่เลยเมลูอยากจะเชี่ยวตัวเดียวจ้ะเอ็งโอ้ตัวแห่เนี่ยท้าหงงกับหูผิวเลยจีเราจีนี่เลยช่วยยิ่งไอ้ตัวอันนี้และจะพัดปอลาบีลุยยันกล่าวว่าจะเป็นสวยบีชี้ไอ้ตัวเก่านี่เลยเดแม้ว่าช่วยยิ่งไอ้มาปูยิ่งลุยยันเอ็งกล่าวและจะเป็นเนี่ย สิเดียวเนี่ยบีแต่สิวนั่นบีอ๋อน่าจะทุ่นไล่เดลุยยันลูกชายสองแกนี่เดียวด้วยน่าจะต้องรีจัดทัดตัวเลยช่วงสิเอ๋ยตัวอย่างเปลี่ยนตัวเลยเมลงจะช้าเจนี่ลุยยันเอาใต้ไข่ผู้เอรีนี่ทักขวาตัวเลยลุยยันหนุ่ยเนี่ยเงี้ยมีตัวด้วยเว้นตัวบีจะเปลี่ยนผิวจ้าโรเมลงตั้งไล่เดลูท่านี่จะเปลี่ยนแต่ไม่จ้าเลยด้วยเช่นไรจ้าลุยยันเดียวเช่นนี่เดียวนี่อ่ะที่เป็นจะเปลี่ยนช่วงหน่วยเป็นนี่เจนี่เดียวนี่อ่ะมาเ
Nau ka lo sha tan cha lo, nau ko lin myan soa hle ji bi me, nau cha twa bi. Tip pin ne kat bi, chong nwe pin ni nau ma poun ni de, me long da, lu yai ya wan bai ko tu win twa lo de. Lu yai nwe tiao ni tiao, oh hi set twe, nau the tu lu tiao tan, that pyaung twa da tri tha lai mi de. Chan ne lu yai ne ya, chang lan soa ne, sait ma long ma chong phit ni bi mo, shao de niya ma shat bi, a yet li myan na o, ji gan taw mao ji cha de. လူရိုက်တယောက်ကသူ့ရဲ့ပခုံးပေါ်ကိုကြလာတဲ့နွေကျိုးကြောင့်လမ်းပြန့်ပြီးနွေကျိုးကိုဖေးပြဖို့ပြုတ်ဝေမယ်။နောက်ကြသွားပြီ။တစ်ပင်ပေါ်ကလူတယောက်ခုံစင်းတော်မြင်ရပြီ။ကွင်းရှော့ပြေးပြုတ်လုပ်ထားတဲ့နွေကျိုး။ခေါင်းကနေအစုတ်ခံရတဲ့လူရိုက်ကလေပင်ကိုကျိုးကွင်းစွန့်လျက်အပေါ်မြောက်တက်ပြီးပါသွားတယ်။မဲလုံးကသူ့ကင်ထားတဲ့နွေကျိုးတစ်စောက်ဘေးဘက်တစ်ပင်မှာတွဲချိန်လိုက်တယ
ตัวยายตัวเย็นเอาเจ้าไปกันชี้แต่จ้าลูกน้ากูเล่จีรอจังไม่พยายามยิงกันอยู่ตัวยายตะกูลองตัวรีเน่พงเน่ลู่เดียวตัวเด็กเส้นเส้นจ้าเน่จะชี้จะเล่ากูไก่มีอาญาวันตาชิงมอเนียวตัวยายตัวยายใส่เทมาตัวมีตัวยาตัวลู่มาหูเพ่แต่ยังจะใส่ตะกาวพิมพ์เมลูตัวเองและเทียนแหล่เน่ตรงตรงยิงยิบยันไรเด้แม่ลุงอ่ะลู่ยายหนูเส้นเส้นสวัสดิ์แต่พิมพ์ลายอะไรด้วยอาญาวันตาชิงเน่ ตัวเย็นยันเอาตัวเวลาเล่นเอาไปอยู่ไงสาวชาวบีแต่อยู่ลันดับแผ่นดินจะสอดสู้ไกลไรเด้ทีนั้นลุยยันเจ้าจะเชิญดูพี่เวบีเจ้าแหล่ตรงโลกนี้ลุยยันเอกเอาท่านในซีมูเข้าไรจ่อเลยท่าตัวอุกังคงพี่บีตัวอยู่ในเวนตัวเลยตัวอยู่ทะเลหอสีจ้าไรแม่ลองลุยยันเชิญปากูเชี่ยแน่แกมีท่าหูสวยหนูจ่อลุยยันเล่จ้าตัวเลยอุกังคงอ่ะเลี้ยนิทัชเชียงกวยตัวเลยแม่ลอง ลูเตียสีนี่ตุลูลุยยันเขาเหนียวเพียบีตึเป็นประมาณตัวใจแม่ลงเชื่อสมุริยาเจ้าหน้าเสียเก้าหนีเลยแม่ลงลูกเสียชีอาวิลลูบีตุนี่เอาเปียมูเชนับยีเน่เจ้ไปเบกาช่างบ่ดูคุณเล่าตัวลูกเชนเน่เทบีท้าวสวยบีเอรีเนียวปีตัวเลยจะมาวัดตาบ้านเอ๋เจ้าไม่มาเลยแต่ฉันทำไปบ้างเช่ช่างบ่หน้ามาลุยยันดูคุณตัวลูกท้าในมูไรดอกลุยยันหนีไว้แผ่นเอ๋เมงคลีเพียมันตียาย เมงคลีอาเจ้าหน้าเดจานีเมลองตั้งมันเลยเฮ้ออมันนี่เนี่ยงาเมียวมันตั้งบุเมียเป็นเนี่ยลาเลยกูเนี่ยกูเมียเปียโนมาจ้างให้ลุยยันหนุ่ยที่เนี่ยเอาท่ายเอาลาเลยไหมเมลุงอาเมงคลีอุนี่เปียงใครมีไอ้ที่เนี่ยทักแค่เลยลุยยันหนุ่ยชอบเชิงจันลุยเจ้ามาเลยไล่ชาจ้าเมลุยยันหนุ่ยชอบนาบีแล้วมาไทยใจตัวมาสู้เรื่อยไปตัวนกกาแต่ใจอะไรเจ้านักกูเล่จีโอเมงคลีอาตัวยันนักกูไล่ลาลาตัวใหญ่ เตจันลุงงานออกไล่ลาล่ะนี่วันนี้เปียโนเลยจะมาบ้าเปียนเสียชัวร์ไม่ใช่หรอจะมารู้ชัวร์โอกาสลุยยันหนุ่ยเพียงไรบีตัวตั้งไรเตจเทมาจะมาพินิจมีเนปาตัวเลยชัวร์ตาวินิจมาอุปนารอตัวเลี้ยมาจะมาทวีระเราพามุจิลุยลุ่นไล่จ้าบีจ้าส่วนตัวก้องสาวเนี่ยจะลุยยันหนุ่ยอ๋อเสียตัวจ้าบีจิลุยยันหนุ่ยอ่ะจะมาบ่าวินิจชาทวีดูจูพามุจังเกล่ะ เช่นไรจะมาชวนตาอยู่แก่วิวาลากูเย่มีอย่างเงาตะกูเสียงยามแม่นี่ล่ะแล้วลูกมีอายุตัวใจแต่เป็นหน้าทรมานนั่งติมามูมีเป็นยาตัวเจนเลี้ยงอะไรปูบีมีจะมามาตัวแม่นี่อะไรไม่ใช่หรอวะอูชวนเลี้ยงตัวบีมีภาษาสื่อมีอะไรตีกูมีเช่นไรกูจะมาเอาข้อตัวบีมาเช่นมาพี่ผู้งาตีลูกพี่กูว่ากูตบอท้าเลยลูกนี่เหตุใดงาตัวอาตัวซาบนาบี งานนี่นี่นี่เลี้ยงงาลูกพี่ตัวเลยไหมกูว่าโอกาสลุยยันอยู่ได้ใครเดือดรุ่มมูละจะมาเลี้ยงกูกูไปอ๋อที่เขาเลี้ยวมีพาริตรวนและสาชีพยาสิกูตาจะมาเอาท่าเงี้ยจะมาเอาโอกาสเรียนแต่ตัวจะมาไม่ลงไม่เคยสักการะเจ้าเราเสียเงี้ยมีเลยโอกาสลุยยันอยู่เจ้าชอบเปียบีตัวเสียไม่ใช่เดียดที่ไม่เคยเลี้ยวตูท่าเงี้ยไม่สวยไม่เคยแต่เชิงเสียแล้วไม่ใช่หรอกก้ามีเลยไรเข็งงาพี่เอาสักการะน้าท้าไหม งาพี่เอาสักการะน้ามาถ่ายไม่พี่เชียร์พี่เนี่ยทั่วไปไม่เลี้ยวสัวหรอกมาท่านอ๋อเจ้าสุดเดือดเลยท่ากูเหี้ยจะมาอากูสักการะน้าทางมาไหมไม่รู้ว่าตุบย้อนลุยอาบย้อยเสียตัวหรอกเมื่อกี้เจ้าสุดเดือดสักการะย้อนนักการไล่ลายตุนีทายาเจ้าแหล่งกูเนี่ยมันนี่ไม่ไหวใช่ไหมสิเดชแสนจางด้วยเซมีตะโกนลงปีเจนี่ตุยหรือซีจอบีซีโชไล่เดเมื่อกี้เมื่อเราเสียสาวเนี่ยไปไหมเมื่อเราเมื่อกี้เราเสียลูกตะโบมาท่าไปเสียว้าวโชบี
chào lại ngủ bẹt cú sao lại. Đi nè à, sao vậy? Ngã nè nè chào đón nhiều lại nè nó. Mình đã khu mất thay mà, bé chơi mít su, quên trót lâu ấy. Ngã bia thay chào đón nhiều nè bị mà quên trót lâu vậy mày. Ok bà cô. Bà lu chào bia chào đón nhiều nè toa khai nè su ra. Bên kia mẹ lu mà mì quên. Mẹ lu nhận là tiền mà khách hàng đi để trót chào mày. Mẹ lu lại ngủ trót quên trót mía lâu ấy. Lu toa lên chào phô mà su để trót. Chào bia chào đón nhiều. Chị tên là xa xì mà chả thả đi. Chào bia chào đón nhiều chả thả đi nè à. Để chả làm hộp về. Quý cao vị chả thả ra. Chồng bông nào gà chào lành gù truy đọc. Mình khá lì ơn ơn tỏa đi. Chứ lâu. Mình là bế mà mà tỏa ưu bộ. Lấy mà lại trả qua. Ê à, cô hãy khuyên lì là. Chị xìa lì. Khuyên mà hộp vụ. Quên bà lùi. Sáng tay mà cài nè. Tao rì trông lại bê trả tỏa mẹ. Quên bà lùi lì chú lâu à. Bên nè mà mà tỏa về. Chào lành gù truy mê lâu lào sang miêu nì đi. Mê lâu lào miền nọ. Mẹ lông chả lâu của cao nè bút tay yên xin đi đi. Mình khá lì à khuê trên lù cài mê biểu. Mẹ lông à, quên bà lùi bao lù bió rè trọa, chào làm bì nào sâu tỏa đi. Mẹ lông, quên bà lùi lì phiêu nâu, à ta chào đùi phê chùi đi. Vì nè nào, tí tí vô lần đi thê thái trên nè ta chào đùi ô, mình khá lì ô càng bì đi. Ngá ô bà mà chào xìa mà lù, chào, xa xìa xìa xa lại, à nà xìa mà lù. Ok, chí xu trình mạng ạ. Mình khá lì à, tí tí rùi xa lại, à ta chào xa lại nè xin đi đi. Rồi xa lâu nì hẹn trù đề. Xa tạo bì ọ, quá chì đạo truyền ảnh xìu tạo đề. Chân mà nè mì ạ, huy lại xa lưu khó bà đề. Nhưng mà lụ trí bè phụ yên ọ, sao nên bà nè. Ở cú nè mì ạ, bà lù mía khó lề. Mê lâu. Nhưng mà lù xùy, mê lâu yên trí bè ạ bà mía lề. Hả? Mê mía lề thù bạ. Đuôi là, ngã ạ tài. Ả ta mê lù mê lâu nụ khó ra hẹ. Mê lâu xa ca chào, cầu mà lì ạ ta truyền ảnh xì bà lù trì nè ưu rào là lì. Ô khá rì ưu yô, bà lù mía ảnh ưu rì chì lại tàn đi à lì. Nè trò mì mía trù rà bì hà à, bà lù tù mía chàng tì chè nì à lì. Trì nè mà sà khá bèo bò sù lù, cù nè chà mà bè xì rà lì. Xì yè lù nè yào kà sà khá mà bèo bè, bà tù tò bèo à mà lì. Sàng nè bàn bèo rì sà khá chàng, mè lù nhìn chà tò lì. Tù bèo rì sà khá mè nì yè trò chàng mè. Ê mà, nè bèo hà tà bà wà chà bà lì. Nà mà ý xì, tì yào chàng tì yào bèo chà rà bò. Đúng mẹ lâu sau nên bà hùng sẽ gặp yêu yên, đó đủ là tàn huy trả lụ, đầy đầy nhiệm vụ chạy bà lại đây. Mẹ lâu cứ ở ní kẹp bì, chông bầu trả bình hù chào chì ọ, lần này đuổi cài mì toa nì đấy, ổ khả lùi ái nữ đuổi ái. Lành cứ ở ní rau là màu, số yên xây huyền bì, đá hầu chít chít bào sâu cài thả lại. Lùi ái nữ á, đau nì ái ní đuổi kẹp bào nì chông bầu gồ lê mì chì bè, ấy nì á thoát tỏa mà, tập yên chà mì đấy. Lùi ái nữ nâu bì nếu ta sẽ gặp một biểu về để xây xóa sinh lý trái. Nhà trò mong là để khả mạ mì mùi lại đây. Ta ghi đất chú biên nguy bì, nhà xa phía xa tao lại trái. Tù lù nhà bà yên rộ, xean tù thuận mạch xa yên lạ bù trên mạ đi. Hậu đề, khu nhà bà yên bà trùy biên thuận lùm xa hô, đô nên xa lý trái mạ. Nhà bà trùy rộ, tì gàng lùi lê ở dế xung biểu thuận mạch xa yên lạ bù. Ô gà lùi yên nguy ạ trò xu đề, xóa tên xóa nghe rưỡi xuê, tù rù lệch chân nè á lông bia xí gò mì. Chân mà rù xóa tăng bò yóa xù rò, ịn chì sân ngá ịn lao bè xì đà. Ố gà lù yái nùy á, lù rìu lại phà nè, khu gàn tù trep dế tù rìu tất lại chà rè. Tất thà rè lù rìu mìm nhai bì, tất khà rè kênh xà chà rè. Xên phà nè xù rà lè, tù rù nào chà rè xà vù phà nà bò. Chân mà mì bà nà bà, chân mà cù á rò, tù rù khu gàn lô xù bì, xà yà xà xà lè bì lì bì tất khà nhà rè. Nì tà xù bì nì, cô mẹ xì xì ở tất khả nhà bì, tù rù mì phô xa tàu nì áo chì à ra. Xì nà lù mà sâu, quả mà nè bà nè hà. Ngà phía gà lì, nè nè tây bì qua chà mù mì xì bào. Thì gào nì á ngà bà hòa trọn, xì bà sâu lù đi áo tất lại đi. Ngà xì à bò, ngà xì à tì dà lù, ngà bà hòa lì tì tòa kè ra. Trà chà mù, thì gào nì ù xà tà lào tập hù xông phía trà ra. Tù bà hòa chàng bèo yì, quả nè xoà ngô xài nì sao nè bà hù tàn lù. Mẹ lô nít tình sạc áp dô rì. Sao nên bà mì tà sụ phía sụ tà rì yà tòa hẳn nì. Trang trà ngô xài nì rì. Mẹ lô bà lô nít tình bì yà mẹ mẹ tì lù. Nhìn tà xóa xì nì rì. Quên bà lùi lì phiêu lông à. Mẹ lô nì mì bông lì mà. Quý quý lì ảnh nì rì. Sao nên bà trang trà ngô chơi bì rò. Cô nè rù ố khả lù yà nù chân mà lại tà chân nì. Lâu bà nì hà. Nếu ngà bì kì mẹ xóa tì vào lại bù mẹ. Khu rò khăn à lì nhèo. Lù yà nù tù lù rì tà khăn thà yà rò. Chị chén liền toa nì chà lì mì. Lùi ái nì nhìn toa nì lại bù bì mì. Hì, cù mê lò.
จิม่ามีตาสูเอจวนลุยานิวเปียมีเลสซาชิยามาจีนันไหนไหมกูเมลงเนี่ยดูจิม่าเอาใจคุณไปบ้าเมลงกูเจนสามีเอเช่นไหนสามีเป็นผู้เปลี่ยนยาชาติยาผู้เวชิมีเมลเลมกันเนี่ยจวนพยายามแค่ไหนเมลงตัวเอียมาสามีเป็นผู้เอซีเอตัวมีวงบีมาพิจารณาเอเจน้องนิวชาวจ่อชีนิวแก้แค่บีเมลงเปียนทวดเจตนาอีกแค่จ่อต้องทันยุทธ์ทันบีเมลงเปียยาวนาเลยต้องทันยุกู แล้วก็จุ่นเทปิโอนัดเขาเปลี่ยนทวดตัวเลยคู่เดียวเราเนี่ยติดลงหนีปลาลายตอนนี้ป้าเมลูปลาลงมาไม่ติดลูกสองจีนี่เลยเมลูว่าเราเนี่ยคุยใจสิบปีว่าที่ยังเข้าใจเจ้าหน้าคู่เชียบีเลยมาตอนท้ายจุ่นเนี่ยเทเลยติดลงแดนวิวแล้วกูเนี่ยวิวเป้าเผาบีทูเทปิโอแต่พี่ยังเล่าเดตอนท้ายวันนี้เช้าท้ายที่ยังกันเลยแต่ชอบพี่เจ้าบีเช่นเราท้ายจุ่นแล้วแค่ตะคุ่เพี้ยตัวเลยเอาเป็นมา ลูเดียวสั่งงูเวนายเราเดอเป้าตะคุ่นเล่าทับีไอ้ปากูไปเพื่อนพี่ลูนายเนี่ยจะการตะคุ่นเล่าไรเดเนี่ยด้วยตีแต่ข้างเพื่อนไปทาร่าเนี่ยทายาเจนี่มาสู้เราพี่ก็งาเสียประสูติเทเนี่ยเองจีเทเทชูทาร่าเจาะแต่กูเก็บเบี้ยเจียวอะคุณลูกสั่งเช่าเบี้ยเจ้าบ้าจีสุดที่มาเลยกูไม่ลงเย่ย้ายเนี่ยละป้อป้าตัวเจนอ่ะเดียวเทปีมาทวนเองงาหนูเสียเสียมาบุอาณาเสียเลยไม่รู้คุณงาลูอ่ะ ชีวิตจะเจนดูเรตุรีพิจารณาไปที่อากูเดียวกากวยปีอะไรไหมเมลงสกาจ้าสาวนิมบัดเดียวยัยวันตาชินีเลยเมลงซาซาเอชยาตรีทารีตุลุปงโคเนียนิยาวเชนตุรีตีตัวมาสูลุแรงกูเป้าเวจิมาติเป็นตะเบงว่าตะเบงมาติเป็นตะเบงว่าตะเบงมามาเข้ากูตอนทันยวยว่าติเป็นวิวตุลุปงโคเรียนิยาเนลุงวิเรเอชกาเนตะกูรักตัวเข้าเดสาวนิมบัดเดีย แค่ตะคุ่ตีแต่พิมลบีบีมูเมลงเนี่ยเว้นไปเลยพิมลว่าเปลี่ยนมาเอจ่ายเว้นไปเลยพิมลว่าเมลงทุกขินตัวนี้บีย่าเอี๋ยเมลงชิงเว้นตัวเอจ่ายเด้อโอกาสลุยนี่เปลี่ยนไปมาเชี่ยเจนเลยบีโตต่างนั่นตัวนี้เอจ่ายเมลงเนี่ยสาวเนี่ยบ้าเปลี่ยนมาลุยไปมาทว่าเจ้าเมลงว่าใช้ขาโกงกันนี่เปลี่ยนทว่าอย่างเลยทุกตีทายท่องเจ้าดุยท่องทายเอจ่ายตาเก่ามีมีสิสิยายซาเก่าเนี่ยตีนั่นหนุ่ยชาวพุย นั่นแหละแค่แรงกูด้วยเอซีซีเงี้ยนี่สาวนี่เป็นเนี่ยสกับพี่พี่จ้าบีเดียวเจ้าเดียวปูตีบีอ๋อชินีเข้มเงินไหลเว้นไปเลยพี่น้องอะไรสาวนี่เป็นเข้มเงินนี่บีเว้นไปเลยพี่น้องว่าสาวนี่เป็นเนี่ยเมลงด้วยเอ็มวีคุยเป็นมาพี่นี่บีแต่พี่จริงหนาเลยเว้นไปเลยพี่น้องว่าเจ้าเล่นหนาเลยบีตาเก่งนี่จุ้ยเขาตีไปดีมิซาร์เอาไปเมลงตาเก่าชาลาลูตาเก่าพี่เจนี่ยามาตาเซ็งซาหนาเรียวเก้าซาหนีจัดเด เมลงว่าเปล่าเล่นอะไรเว้นไปเลยชินิวตรีทามิลูตาเซ็งเปล่าจุยอะไรนานี่กาลาจุยสาวนี่เป็นดูลีจะเล่นเปล่าไปทามิปีแค่จะเสียบุเต็มไปบีอ๋อปีมากูที่เสียบุเรียนเมียปีจะเสียบุเล่นเจ็บไปเลยเมลงเล่นแล้วเนี่ยกางตะกูชาอะไรเด้จะช้ามาหกูใจเล่นยูแค่หน่วยจูจะไปตาเก่าท้องเจ้าลบุหน่วยจูจะไปเข้ามิลูรัวว่าต้องเข้ายาเลยล่ะเปลี่ยนคงแต่ไรเจ้าเปล่าเนี่ยลูที่ยาไปไหม เขาพี่ผู้มันเลยหน่วยจูเมลงตบจ้าตัวเลยด้วยเสียงแข็งไปเพียงชูนาเลยหน่วยจูแล้วเนี่ยพี่ต้องพิจิวด้วยท่าลุหน่วยจูเนี่ยติงเอาด้วยติการิวชิบเอาพิโลจีเลยสาวไปหาเสียงไปพิวหน่วยจูว่าตู้พี่เจนี่ยามตัวเลยพี่ตู้ว่าลาทีเลยเมลงแล้วไม่ชอบเลยเป็นนี่เนี่ยพี่แข็งเสียงพี่ในมันเลยด้วยพี่และด้วยลีเจเนี่ยนี่ยามมาพี่ส่วนเนี่ยจีสว่าลีเจเนี่ยด้วยหน่วยจูเนี่ยลุยยาพี่แม่กูที่แม่ลาบีเม ลิมยามุ่งมาชี้เนี่ยจ้ะลิมยามลาวลิจิยาเปียเนี่ยกูไม่รู้ว่าสวยหรือตัวจีเนาะตัวอยู่เนี่ยแล้วไม่ชอบจ้ะบุตุ้มยาลุ่นยามมาเก่าเนาะตุ้มยาแท้ต้องลีซาปูจูซามาตัวยาจ้ามาบ่สาวนี่ไปกูไม่รู้ว่ายามมาเก่าเลยจะมาตะกูเราไม่จีเจเนี่ยกูไม่รู้ใส่ซูมลาไม่ติวทูซะปามยาเลยใส่ไม่ซูบ่กูไม่เห็นอยู่ตรีไม่ยาวละมาเปียเจงละกูไม่รู้สาวนี่ไม่รู้เรื่องชิมาบ่ สาวนี่เป็นสกาจ้าเมลงไงจ้าตัวเอตู้เปลี่ยนลาเมาสาวนี่มีว่านับปานี่เชียร์เต้นเต้นเลยอ่ะตู้ยังด้วยอายุมาปอลาร์อ่ะคู่เวชาวพี่ตัวเจนสีปอลาร์เลยทายไม่โอกาสลุยยันหนุ่ยเจ้าตีตัวเอตู้เสียพูดดีเจ้าตัวเอด้วยอายุเนี่ยปอลาร์อ่ะเอ็งจริงเลยมีเลยเปลี่ยนเอาโอกาสลุยยันหนุ่ยอารมณ์ตีตัวเอเนาะเปลี่ยนไหมโอกาสลุยยันหนุ่ยอารมณ์เต็มมาละคลีไม่มาแต่จีเหวี่ยวอยู่ลุงมาปิวละงั้นเสียมาท้าบุรีล็อกไก
ลูกเรียวอันนี้เป็นไหนเนี่ยตัวเรียวแต่พวกคุยยิ่งช้าเก่งแล้วลูกมาแค่ยาวเลยโอ้กันลูกยายสวยอาลงตั้มเองกูไม่ลงมาเลยวิจิเน่แต่ถ้าพี่ไม่เชื่อลูกเรียวพาลูกตั้มมาเลยแม่เมางาเสียสกันน่าท้อละตัวเงาหมาตีนพี่แม่ตุ้งอยู่มาหกูนี่แม่จุ้ยจีโอ้กันพูดยิ่งพูดยิ่งอ่ะแต่เชื่อลูกเรียวพาลูกตั้มแต่เข้มเลยคุกูเลยมาตั้งหน้าพี่แม่ตุ้งยาจุ้ยสานิ่วมาเว เราพี่เอาไม่มาเลยส่วนเลยกูไรไม่มาไล่พี่แม่ตัวเราจะรีชาร์บี้ลูตาอุซามะแล้วก็สัวริมิวปองมุ้ยทงเมะแต่แค่เจ้าเสียเลยคลิปเดียวพาทุเลยน้าจะเชื่อมาลูจีพี่เบียวลูตาอยู่ไม่ไล่ออกมาที่เราชงเบียวยัยอาลงตัดเต็นเลยแต่เล็ดตั้มเมะกูไม่รู้เสียใส่ใจไปสัญญาลิซาบุกังตุเดียลูเบียวเลยเนาะตุเบียวเลยสกัดได้เบียวกูไม่รู้น่าเลี้ยมูเลือดอะไรทีเนี่ยกูไม่รู้เสียตาสวย กูอันนี้ยังไม่ไปเรียนตัวเดียวแต่ไม่มาเที่ยวเจ๊นี่เป็นสายไปจ้ะงั้นเสียเปล่าละป้ามาเมาอาลุแม่ด้วยไหมจริงลูลูตาจริงสานี่ตัวเดียวใช่กางจูแต่โซจูเวชิไหมลูตาเป่าเวียนเจียวโซจูไปเรียนตัวเดียวงั้นแต่มาตัวลูแต่ลูตีโอเวซิงเงี้ยจูแกนี่ยังไหมเงี้ยมาเท่าไรนี่ตัวยังไม่สวยน้องงั้นแต่มาเวงั้นลูยังไม่ใจนี่ทวดตาจริงทวดตาลูใช่ไหมลูงั้นสานี่เป่าตัวตาเลยจีเปียวสวยเลยเที่ยวจะเมียว อันนี้ติดเป็นสิวอาก็รวยไปเองตอนเตรียมทัวร์ตัวเลยสามีแม่ตัดเป็นชามีเมลูว่าสิ่งที่อยากเป็นสวยชาในบีมันติดไหนเจเมลูสิ่งที่บอกได้ก็มีเช้าเช้าก็เดียวสิ่งที่ชิมันอันนี้จะลาลูสามีแม่ติดอะไรเป็นคลิปเดียวเนี่ยลูตูเก่งวิญญาณเจแล้วก็ทุกคนดูเนียบีเมตัวผมมีอยู่มาตั้งสักมีอยู่มาตั้งจีนจีตัวมาบุยิ่งมาเดียวลูเสียงแต่เด็กชุดตาอีซีบี ใส่ท่าดีจีพยังไม่ได้เมลูบอกสองนิ้วแบนตัวจามียามเซลโอ้กันลุยยันลุยเนี่ยเป็นตัวบีเมลูว่าเส้นจีแบนลุตาเดียวพิจตัวจัดเลยแม่มาเส้นจีต้องแต่ไหนจะไม่เชื่ออาลงตะพูดตาด้วยนี่จะนี่กงทัดตัวเลยเมลูยันนี่สั่งมาเปลี่ยนอะไรกูเมลูจะมาเปลี่ยนอะไรสิสุดท้ายต้องมาบาร์เลยฉันดูจะไปตัวเลยสักแค่ชาไทยคุณอยากได้ไหมนี่เปลี่ยนเส้นจีเสียเส้นเดียวจ้า เมื่อวานสามนิ้วเป็นเจ้าเรศกาวเปลี่ยนมาพีเวฉันดูใจใครผู้เปลี่ยวอะไรเมื่อวานฉันมองซีซีจีโร่เสียใจสาวพี่แค่ชาโรมามุแต่แค่ใจเวียมาใจใครผู้ชันใจแต่เชียวเจ้ามาเลยเรื่อยจู่คุยแล้วก็กันบีจำยังข้าจะทูบีโอยานแน่ใจมาแรงกูดูยาทักขวานลาใจสามนิ้วเป็นยามองดูมีเมื่อจงเมตตาดีอารมุแสนจะว่าว่าสิ่งนี้บีเมื่อวานแล้วเจ้ามามองกันเนี่ยลีลาทารุเส้นพี่สาวตัวละไหนเนี่ย เนี่ยแต่ติดไม่ทันเนี่ยฉันดูสักแค่ชาเนี่ยเนี่ยนี่ละวิงาเอ็งจีสาวกันไม่เอาไรแค่นั่นนายเล่าตัวพี่เอเจเมลวันสองนิ้วเบาตัวเอ็งจีสาวกันไม่นักการไรแค่เนี่ยตั้งกมูตะคู่เที่ยวเช้าโตเมลวันเล็กกว่าเอาไปกูเหนียวใหญ่โตอุดรเสียยาวแค่ลุยยันจะเพื่ออุดรใหญ่ลุยยันหนุยะโตว่าจะเก่ามีใหญ่สาต่อในใจตั้งกมูสวดที่ยาระแกงพี่น่ะก็เอาไว้ที่เช้าลาบีโอเมลวันเช้าไรเด เนี่ยที่ยานี่เบียวพี่ผู้เส้นเต้นเล่าเถอะที่เขาหนุ่ยไอโตมาซาเบียวไต่ผู้เล่าไหมงาซาบีไต่โตมาเปลี่ยนเนาะเสียชาวกูเมลล์แต่คุณรับมาเก่งไหมแต่น้าเราไม่น่าจะเราไม่ด้วยเนาะงาลูกช่วยงาลูกที่เขาเรียกจะซาสีเล่ามาเมลล์ว่าสาวเนี่ยเป้าเนี่ยกูจะอยู่เลยที่ดูมาจ้าบีสาวเนี่ยเป็นอันนี้ชอบตายสาวเนี่ยเป็นเชิงคงเส้นเล่าช้าสว่าสิ่งนี้คู่ใจกูอยากตัวจ้วยจะมาสาวใจเว็บเพียงนี้โอ้กันลุยยานี่ ตัวเต่าเกมีซาเต่าเบียวยานเจ้าเอเซฟูเล่าหนีตัวรู้แต่หนีฉันดูเดียวชี้เดียวจ้ะเกณฑ์มาเดียวทำให้เอเซจ่ายยาจะพี่พี่เนี่ยไรตัวเตยเซ่เช่าแกสว่าชี้หนีลุยยันหนุ่ยต้องลงไปเลยเอเซนี่บีเกณฑ์มาลุยยันมีบ่งเทียนเจ้าหนุ่ยแทบพี่บีมีมันยังอย่างผู้ชายเกณฑ์มาตัวรู้สักแค่ชาตายาเปี๊ยบเลยมาหุ่นยาจีนยาไล่จีเดสักแค่จะเป็นพี่อย่างเลยมีบ่งนี่ตัวผู้พี่เนี่ยเจ้ะน้ากันนี่
ลุยายอาลุงโน้ลาบีตู้ป้าตาสกานี่อ๋อเห็นนี่จ้าเลยเมลูอาตู้แล้วเนี่ยพี่แค่พูดเล่าหนี้ลุยายเดียวยังแรงกายแล้วก็แล้วก็ชิบะตัวเลยจ้าสั่งสวยเลยจ้าแล้วมากันท้ายแล้วเปลี่ยวจ้าตัวเลยเมลูน่าจะลุยายน่าเดียวกันแล้วเนี่ยพี่พูดเล่นยาวจ้าเอ้ยลุยายพี่คุยไม่ใช่เลยปุ๊ยยาจะเส้นตู้เย็นน่าจะลาที่เย็นจ้าไปกันเนี่ยเชียวพี่เนี่ยตัวเลยลุยายเนี่ยเมลูบีจะชาร์จเอาชิ้นนี้จ้าตีเย็นจ้า อายุทวีปีกูเนี่ยยารุ่ยสมบัติเจ้ายาวลาตุลุเมลุงเลตเชนีลุยายเดียวถึงพี่เว้นไปใช่ทวีปีกูเล่าหนี้ลุยายเดียวยังเล็บอยู่หน่วยจูเนี่ยเล่นพี่บีอันน่าอุศรอยู่บีท่านเอตุเร่เชื่อที่ยังเล่นจะเช่าตู้แทนตู้เวลาหรอเมลุงช่างบีเมล่นตัวตู้ยังเล่นเจ้าเสียทีตัวเร่เมลุงเล่นเนี่ยพี่ตัวรู้เท่าคุยเล่จ้าตัวเร่โจมับยาจะเช่าใส่เวนี่เร่ปีโมจะบีทวีปีกูเล่าหนี้ลุยายเดียวกู เมื่อจูเน่ย้ายชาบีท่านเองมาตีมิเช่นทุ่ดแต่เดลุยายเนี่ยเอาดอกลุ่ดตัวเลยจ้าตุเรียตีดูตีแต่ยังช้าตุเรียพี่จ่อมาตีเวชินีตุเรียวเมลองเช็ดเสื้อสวัสดิ์เพียงไรจ่อเลยตุเล่าหนีจ้าได้ฉันตุเรียวเขาพี่บีตีเป็นมาเช็ดจ่าเลยลุ่ดตัวเลยตุเนียวโก้ไล่ผู้พี่เมย์เมย์ทำไมดึงไล่ผู้เสียงพี่เรียจ่อและโชว์ลายเลยจีนั่นมูรมาชิวนั่นจ้าแล้วเนี่ยเช็ดทุกขยายแต่ยังน่าจะมูขันสานี่เลย เมลองเอ็งจีชอบีตุยทวันนี้แต่ยาวสีหนาวเนี่ยนับผู้สีจะมีอยู่เพิ่มบีสาวนี่แม่เสียอเมียบีเลยทีนี้อเมียบีอะไรดูยายนักการลดตัวเลยแต่ช้าลุยเขาบีอเมียยาวละมาเว้กูเมลองแต่ยาช้าละบาละแต่ยาโตมยาละอเมียบ่าวเสียทีอะงานเอาการเลยตุยเสียดูตีท่าเช็ดเช็ดเปลี่ยนเปล่าอย่างไม่ที่กลางนี้ตุยเสียดูเชียร์แค่มีไรจ้าเลยไม่เมลองแต่ยาวดึงใจสาวเนี่ยเอ็งจีเนี่ยสีหนาวบี ตุยเสด็จมิจ้าสิบุเจ้าแรงกูเชียวลิมยาเชียเช่าเดซาวนี่บ้าเมลุงเดียวสู้ยังนี่เลยแรงกูดุยหูเช่าโตยังนี่เดียวมิวมวยบีจำยาวมีมาเกนเนติดไปดูกูเป็นเสมาไก่บีท้าวจับยาเนตจำยาวพี่ชายเมลุงมาชิมเส้นน่าเจียมหูจ้าแต่ข้าโอโอโอบีติดไปสาวพี่ไก่ชายยันหน้าผิวแผลผิวยาวพี่เนบีนักข้าตุยยาวเปล่าเนี่ยสีเลมเชียวกูเมลุงเย่ทุกข้าบ้าเว ไงเจ้าบุเอเดมาที่ไงชาหน้าด้วยเสียมีสิเขาหน้าอยู่บีบาละเมลองด้วยเอจุยาเสียมีตะคูสาวนี้แบนเท่าอยู่บีเจ้าพี่ตะคูมาชีเนี่ยเงี้ยเนี่ยตุยบีโอเมลองจะยาวเล่นบีเอเมลองเอ็งจิวพี่บีปฏิเสธเปลี่ยนไปบีเอทีนี้มีใจด่าอยู่ตะเกียกเก้าเนี่ยงานน่ารอไหมเนี่ยเล่นน่ารอกูเมลองตะคูกูสวยจะมาหนูวะเนาะอามันน่าเด้อเมลองอ่ะตุยเอเอียบอมา นั่นเลี้ยงสอนเลี้ยงเนี่ยเว้นไปลุยผิวลงอ่ะเชิงเว้นจุดตัวหล่อเขาพ่อพ่อเลยพูดแต่เองไอ้เปียวตัวเราเลยเมลุงไอ้เปียวตัวเรามาสาวนี่เป็นเลยไอ้ยาวเวงเกเรเมลุงอ่ะแต่ยาเชิงเนี่ยพี่ยาวเวงบีก็ยังกันเลยโอนี่เลยจ้ะสาวนี่เป็นสู้ยิ่งสิเนี่ยไม่ไหนไหมเมลุงน้ำมาชินี่เลยเมลุงช่างมีโอเลเทมาเต้นเต้นไหลลูกคอเลยเมื่อกลิ่นเมลุงตีท่ามีเลยลุยยันลุยยันยามาด้วยตอนนี้ไม่ใช่เลยจ้ะอันนี้ไงสิแ
ตัวเองเป็นลูกผู้ชายสิ่งนี้เลยสิบแปดใจจ้าแต่ยังเอาสิ่งนี้ไปเล่นลูกเดียวสามเดือนไม่ยืนเอาไปเลยสิว่าใจจุ๊ยเสียไม่ใช่เดือดแม่ลองตัวสิบปูไม่เลยเปลี่ยนลงว่ามาทั้งผู้แม่ลงมาทั้งไปไหมตัวนี้ไม่กล้าจู่ต้องนี่เลยสิบเป็นหัวชาวบ้านเปลี่ยนทั้งแค่เลยยาจีเราเนี่ยตัวเลี้ยวเจ้ามาเลยไปแม่ลองจะไม่เอาชูลาแก่เลยปงชูเกวี่ยชูเนี่ยโตตัวเองวิ่งเอาไปสิบเป็นเดียวแต่จะชาวเกวี่ยเปลี่ยนตัวเองเดือ
ตัวเราเต้ที่เชียงบุตรใหญ่เลยลุยไอ้หนุ่ยวิ่งตัวเรามาเจ้าแรงกูเชียวเปลี่ยนแล้วรอจะทว่าแค่สิเนี่ยยังติดตาเราจะเราดูแลลูกเก่าละแกซีจะเป็นลองทูทามีว่าจีเรามาชีเนี่ยชอบจูบอยู่เป็นลองจะคว้าใจเด็กเป็นลองลูน่าสาวยิ่งติดตาเราตาจูตาสีตรงบีทูเซนี่เลยซีจูเช่าเราเนี่ยแค่ต้องไล่เด็กเป็นลองพี่อาจ้าตัวบีเม อาเปียบีลูกชายมึงมาอยู่ไหนเดียวสาวนี่แม่ย่าสวยเลยจะอีจะหนูเนี่ยแม่เราหน้ามาผิวสูบปีนี่เลยตู้ปงพอทูสิเนี่ยติดตาเลยจะพี่พี่ชาวหลงปอลาไปดีอย่าเตี้ยปงยันในพงตะคุตรงนี้ด้วยเสียขาวีกงลาโรพี่อุทวีสาวนี่แม่เสียขาตัวชาไม่สุราวแม่เราตะพอมาดูเมย์มาตาเทาตัวอาเปียลูกมาลูกชายในเนี่ยเจนิมุ
Tu tau kain thang thare niya, ati na benwe shire niyao, te cha lan nyo pire. Luyai nui ne matwe si bole tu ma chare. Mata taru ta sang ni bao lo ya bime, say mi chao. Sang ni bao twa, me long say bu mi de. Sang ni bao ati na nui tere palan o lwe bi twa toare. Sang ni bao ni le rea twa toara. Nyan ni li na ilang ma piang yao laare. Ata say nui o tao duen te bi piang laare. Cha lai ta ha, ni da kuku pi ni la lu soye ni da. ดูยายหนุ่ยเนี่ยมาด้วยเปล่าซึ่งมาปุ่นเนี่ยตั้มเองเด็กของพี่นี่ลูกจ้าเนี่ยเด็กขาเรนเนี่ยมันนายลูกเข้าเตะลายอะไรตอนเตะแล้วไหมสองเนี่ยบ้านตั้มเองพี่บีนักข่าวเข้าเตะบีอ๋อชาวพิทายตีแนวนิวแทบีอ๋อเตะพี่เนี่ยเป็นแม่บีพี่บีไหมน้ามาอยู่ไหนเตะบีทิ้งเจ้าดุยชาวพิบีไล่กูด้วยตัวเนี่ยเชี่ยกูนี่ลูกเชี่ยเตะเลยแล้วดุยเสียเสียตลอดเลยสองเนี่ยมาอุจิบีแม่ลองซึ่งมาเก้าพี่บีเนี่ยนี่จะเป็นแม่มาเ
ตัวเราเลยเล่นมาเข้าจะมาคุณลุงเล่าปีกุญแจละวันตามมาส่งมาเอางานนี้เปลี่ยนก็ยังนี่ที่เล่าถึงไม่เล่าต่อเนี่ยงานไม่เล่าป่ะไหมแต่เนี่ยกูไม่รู้ว่าที่ลุงมีเวทจะเล่าในตัวเรามาละไอ้สิ่งนี้เพราะว่าทุกคนนี่มันตัวเจ๋งละตัวตายยันยูริมาชีเดียเพราะว่ามีนี่มันตัวเจ๋งละแล้วนี่ดูจะอะไรน้องมาพิจารณาปุ๋ยคุณรู้ไอ้สิ่งมีมาชีเดียวงานจะมีนี่เนี่ยจะมารอไอ้เจ้าเนี่ยเพราะว่าทุกคนนี่เจ๋งเนี่ย ลูรีเนี่ยเว่ยตั้งกองบ่มาติดลงเอลี่ติดลงสาวเมย์เอ็งไปเป็นเลยมาเป็นเป็นหนุ่ยใส่เมย์จะมาเอลี่มากูเนี่ยผิวน้องขอทามีไม่ลงมาจีเว่ยเว้นไปเลยผิวน้องอาซาจุยจีนูสาวเปลี่ยนเปลี่ยนเนี่ยสาวเนี่ยเป็นเอเซกัวไอ้เจ้าลงลายไม่ลงจะพี่พี่จะมาลายเช่นนี้เลยจะพี่พี่เปลี่ยนเลยลาบีจะนี่เจ้านี่เชื่อว่าลายผิวน้องเลยโตเรมาเว้นไปเลยลูกสาวตั้งมาชาวพี่ยาเว่ย เส้นเต้นสว่างสาต้องยาเอ็ดจ้ะจิมารีเว้นไปเลยเด็กของพี่นายเช่นลูกแรงกูเดินเด็กของเนี่ยท่าแกลูกไม่ใช่หรอเบ้ตู้ลูกตัวเรนี่ยันไล่เด้เช่นตู้ลูกมาจากคณะใต้ไข่ดอกเว้นไปเลยพี่น้องเลยเว้ยเอาใต้ไข่เจ้าเด้ไม่รู้ว่าเช่นตู้ลูกใต้ไข่ยามาสามีเป็นจิโนบีอันนี้ยามยันเนี่ยพ่อจะไปเอาใต้ไข่เจ้าเด้แต่สิ่งที่เด็กของพี่โอ้กาลุยานุยจ้าเนี่ยไม่จีน่าเกเรโอ้กาลุยานุยอ่ะมาจากคณะใต้ไข่บีตู้ลูกดูไปเต้
ตู้นี่แกจ้องแหลงกูซ่นลงไปลุยย้ายหนุ่ยปี้ยานากูไล่จ่ายชิวลงอ่ะตะญะมาเมลงนูซ่นขวาไปถั่วตัวเลยติดต่อตะคู่มาสักครั้งชะเนี่ยเฉยวินปลุยอู้ตันจ้าเลยตรัพชิวลงกางถองจีไปชิวลงเลยเปลี่ยนไปอู้ตันไปเลยมาจ้าเกอมีพ่อพ่อเนี่ยอภิวยังวินปลุยมาลีตะกางอู้ส่องเนี่ยวินปลุยตะอุเมลงนูสักครั้งชะเนี่ยเอาช่องลาเลยชิวลงอ่ะจ้องแหลงไม่ใช่วินปลุยมาลีชื่อเอาช่องตัวรอ วิ่งไปลุยมาหนีไม่เช่าเก๋วิ่งไปลุยจะเข้าว่าพี่น้องสิมาเปียเด็กเงาโจในมากำมาลีน่าตัวยาเมสุเรปองแซมยูนูด้วยบีเมลงเปียวมีพี่น้องเนี่ยวิ่งไปลุยเต้เต้เมเม่ไก่บีไต่ไข่ใจวิ่งไปลุยเจนไต่จ้าโรพี่น้องเธอจะจ้าวิ่งไปลุยเดียจะด้วยจังตาบีเม่พี่น้องอ่ะอาตาตะลุยายยิ้มยิ้มเนี่ยจ้ะแต่เปียจีเก่าเนี่ยแต่เก่าเนี่ยแต่เก่าเปียแล้วไต่ไข่วิ่งไปลุยเลี้ยมอยู่เลี้ยมมาวิ่งแค่ระยะเดียวพี่น้องอ่ะ มันลุดแทงแค่ตาเราวิ่งไปลุยมันพีแต่มาพิวไหนหน่อยนะเจนสว่าอ๋อนี่เลยพิวเราหน้าวิ่งไปลุยมาลีกันลาเรามาวิ่งไปลุยอยู่ลุบไปเราวิ่งไปลุยเลยจีนว่าทรัพย์ความตายพิวเราอ่ะกางเกงบอลมอบีอู่ตามไปเลยอังเว่ยแขมีอู่ไล่จ้าวิ่งไปลุยมาลีอ่ะตู้เย่วิ่งไปลุยเอาเชียวทรัพย์ตาเราพิวเราไล่มาตัวไปเช่นนี้ไปเมลงโน่จีนี่เลยวิ่งไปลุยมาลีอ่ะพิวเราไล่มาลามันติงโน่พิวเราหน้าจีนลาไป สอบอยู่ไรปีนว่าไรเล่าหนิเลยชิวลงอ่ะเนี่ยมาด้วยด้วยจะไปวิ่งไปลุยมาลีอยู่จีไหนเมลงอยู่จีไหนสิหนิเลยเมลงว่าเงี้ยสิเนี่ยมวยไหนชิวลงบอกลงตายอ๋อเสียชีเลยสาวเนี่ยไปเลยชิวลงลงเช็ดเลยชิวลงอ่ะเช่นแต่เอเชียยาวไปตู้เย็นอยู่ในวันนี้ในทางจีนไปไหมเมลงโน่บอกตายอ๋อเสียด้วยไปยังหนิเลยเมลงอ่ะสิกูเนี่ยเอาท้าไปสมเพียเช็ดตะคุช้าไรจ่อเลยชิวลงตายพี่สิลาบ่าว ชิวลงอ่ะวิ่งไปเลยมาลีอยู่จะเช็ดจีบีลีด้วยชิลันเน่เมลงโน่แทนเช่าไรเมลเช่นแต่เฉยเช่าหนีบีมีอันยูรินเน่เจ็บมาบ่ตัวหนีบากว่ามาตัวเก่งจะเข้าเราตัวแพทย์ท้าไปยาสิเมลงยังอยู่วันนี้แต่พี่แค่ตรงจีนี่เลยชิวลงงารู้ไม่มาตัวเน่เนาะงารู้สิวเล่ล่าเล่เนาะนิวมีอะไรที่ยานี่ไม่พิวน้องเย่สามนี่เป็นเรื่องงูใช่หนีเลย
ตุเล่พิวน้องเนี่ยเจ้าดีเอ็คเฮียเมสูเล่ด้วยมาเคลียร์หน่อยจริงเพี้ยเดเนี่ยตาพิวน้องปุ้ยแพทย์ท่าใจตัวเราพิวเราตัวเราเมลงตัวใครเนี่ยด้วยตัวไงใส่ชาบีเจนี่เอ็ควินบลูมาลีแถวพิวน้องชอบตัวเลยนักสู้นู้เซตเดอันนี้เนี่ยเมลงนู้ใส่จีบีวินบลูมาลีเนี่ยดูอามาอุดรวิญญาณเปล่าเกวตัวเราเลยสามเนี่ยเป็นเมลงเชิงเกวตัวเขาดูวิญญาณวันนี้สว่างงูใช่เดเมลงเล่เมียยี่รุ่ยสีชาบี ด้วยด้วยเช่นนี้เลยเมลงนี่เนี่ยโอกาสลุยยันลุยนักกูไล่ใจใครยิ่งเชนุยจ้าตัวเลยแต่นักเลยแต่เว้ยมาตัวยิ่งเชียงกงตัวลุต้องมีอะไรแต่นักกูไม่ได้อยากพิจารณาเลยใช่มาโดนสาธิตกันมีบีพิจารณาตัวเลยจ้ะเมลงเสียงมาเข้าพิจารณาคู่ตัวหน่วยจูตาดูตาสีต้องเบียวเชียงตูเชียงสายนี่อ่ะบีสามเนี่ยเป็นจุลิโอพิจารณาเลยเลือดโตเต้นี่บีสามอุ้งเวียบีมูซีนี่หน่วยจ้าเส้นหลาตัวลุ ไอ้เลติติตาตาปูไล่เมลงบอกว่าจ้ะนักเทนมันไม่ไหนเสียนี่ที่เช่าไล่ซีนีหนุ่ยพงเนี่ยต้องจ้าแลนตะคู่เมลงนุ่นเนี่ยเอาเพี้ยนนี่ใจทว่าพี่ตัวเองโอกาสอยู่นักกูไล่จ้าที่เช่ฮะโอกาสอยู่พี่โอกาสอยู่เลี้ยงเว้นใจบีเมลงนุ่นเนี่ยเอาเชียวแลนจะเช่าใส่หลาลูจีโอปีที่ผ่านมาโอกาสลุยยันหนุ่ยตุยยันเลยจ้ะเมลงเชียนใจบีสามเนี่ยเป็นเล็กกูสวยบีพี่เลย แล้วนุยาตู้อันนี้เว้นเจมาโมตีโมป้าปมาจ้าเส้นไหลกันกันทำมาลุมที่เว้ต้องจ้าแล้วลมยาวบีกวนเปียวเพียบยี่ใจลุยยันนุยาน้องการนี้ยาตาบีไล่ลาใจเดี๋ยวเชยกูไม่รู้ตีท่าฮะสามเนี่ยบ้างกันจะมาเมลงปมาชิมันอยู่กวนเปียวเพียบยี่รอเนี่ยเอาตาเจริญใหญ่จ้าว่าลุนนัดเดียวเจ้ากบ้าตะคุตู้ชิมาชิมเนี่ยเจ้าเมเนี่ยเอาตาเจริญยามยาพี่เนี่ยเชย แล้วเดี๋ยวเมลงเตะตัวเองเนาะสาวนี่เป็นมาเทียนมาถ่ายลูกกูยืนลงไล่เดเมลงโอ้ยตรีปีเมลงเสียวิญญาณไปไล่เดแล้วตัวสาวนี่เป็นวันไปกันนี่ทุ่มพอบีจ้อพี่อ่ะทัดตัวเลยโอ้ยไม่ปีแต่ตะกูจ้าเลยอาเจเนตูดูยายหนุ่ยอ่ะแล้วเนี่ยเส้นมาเพียบเลยแล้วใต้ไข่บุตรติงไก่ไหมเมลงน่าเชิงกันลาใจยิ่งมาตรีท่านเนาะป้ามาเพียบกูยิ่งมาเอาเช้าเกมีกูเมลง ฮะยิ่งมากูไม่รู้ที่เอาเทชังเงี้ยวิล่ะยิ่งมาตีอะกูพี่บอกว่าไม่รู้ว่าสาวนี่เป็นอะไรไปพังงูจุ้ยนี่ตัวสาวนี่เป็นสกาวน่าทั้งบีเช่นยูมีเบียวกูเนี่ยทัดตัวสาวนี่เป็นเลยตีเสียจังมาชิวไม่รู้สิเทมูเจมโมให้ลาลุแต่งงูเชบีโอไลจอยงาลูเรียวแต่เนี่ยจะเสียสุรามีล่ะขมยาพม่าสกาวเจ้าเจ้าตาเวงาสาเรียในบ้านส่งตัวนี่เอ็ดู ง่าโอกาลุงยูมาฮบุง่ามีมาเนี่ยช่วยโอกาลุงยูเข้าสังพิจารณาที่ลุงยูรีจ่ายง่าไปเห็นไหมแต่เช้ามือยูเต้าซะตุ้มยาหน้าวัดวีโคโนสูบีง่าเอาเปียวมาเล่มแข็งเตรียมปุ๊บชวานี่เนี่ยเท่าแค่ใจแต่ลุงยูง่าคุกยันเลสาชีนี่ละตุ้มยูเอตตาลุงยูเช่นเอ็มยี่อะไรเจ้าตาป้าเนี่ยมันมาเล่นไหนเนี่ยขันสาจะไปมิ้งจะง่าจะไปวิ่งต่อตีกูมี ป้ายังยูชิโนงาลูดิวไม่ตั้งนี่อะไรลุงเกลี่ยนั่นนี่จ้ะขมยาตาวตั้งลูสูบีลุงยัยงาเยาเน่ไม่ไล่ใครมีตั้งไรจ้ะเจ้าเย่เสียไปตัวตรวจเลสาชีไปโอ้งาตาวตั้งไรเด็กงูจูเล่นในไปเชล่ามันมีเราที่เขาตัวส่วนนี่งาลุงงาอยากกูตีตั้งไรเนี่ยทำไมไม่ที่เขาในมาปีไรบุงาลูลูสูบีเช็ดเช่นไรจ้ะ แทนยาวีเน่เช้าเนี่ยเพียวจ้าตัวใหญ่ตนาบารีขมยาลุยออกมาใจเวลขมยาประกาศสาบีโรกระดิ่งมาตีลุยออกมาลุยยันหนีไว้ท้าไปไหมเมลงเจ้าเลยไม่ใช่ลุยยันกังสาวแข็งเปลี่ยนมีอาทิตย์ชินิมิวมาลีเจนี่มีเสียนักกูไล่ตัวผู้พิจารณาไปหรอลุยยันกังสาวทอดตาพิจารณาเมลงแต่ผู้พิจารณาเจวิ่งไปลุยอุตันวิจัยอาเจเนตูวิ่งไปลุยอุตโตกะตั้งบัวพิจารณาไป ลุยยันหนูใกล้แค่ใกล้ใกล้จ้าเลยเมลงว่าข้าจะเตรียมยันในพงยันนำมาจะบีหนูจู่พี่มาทำยาวเต้นจริงชิงนางบีดอหนูจู่หุยยันใกล้ใกล้เดหนูเดียวกูวิ่งไปลุยนักกางต้นกางไว้ใกล้นี่ดอลุยยันหนูวิ่งไปลุยนักกางต้นไหนเนาะจ้าวิ่งไปลุยใกล้แค่มือมะกางกันไหนไหมตาวิ่งสู้เบี้ยเนี่ยหนูจะจีใกล้แค่มือแค่นี้ยัยเมลงเลยเตรียมไปลุยซีนี่ตัวลุยันหนาเล็บเชิญไปจงเนี่ยเดียวรู้ท่านเนี่ยพี่เป่าใจตัวลุยสมบัติฐานเนี่ยทูเลยลูตุย
วิ่งไปลุยตุ้ยกวิ่งเพียงแนวนี้แย่หนีตลอดลุยยายหนีออดันวิ่งไปลุยมาพีตาหนีเนี่ยเปิดลอยยายสุญญานี่ลุยยายเข้าเสาเนี่ยตุ้ยจะไปจูทับยีลุ่มยาวตัวเราแม่เราเมียนไรเจตุเชียลุยยายหนีไปหนีลุไล่ขึ้นมาตาเราจังลุ่มยาวตัวเลยแต่เพื่อนพี่ส่งตัวไปวิ่งไปลุยตีเลยลุยยายตีเลยกวิ่งเพียงมาพีนั่นนี่เลยชิวลงตะกอนสาวเนี่ยเป็นลาวนามาอู้เห็นนี่เลยวิ่งไปลุยเร็วที่จะทับบอลเราไป ตู้มาใจไปลุยยายหนูไว้ใจตาชิวลงจะเอาเพี้ยเจ้าคุณมาแม่เราหน้าเละตัวเลยแม่เราเอาอะไรใจเต้าคุยใช่ไหมจริงเลยเจ้าสาวนี่ชิวลงจ้าตัวรับใช่ไหมวิ่งไปลุยเขาสาวเพี้ยนี่ชิวลงว่าตู้ยังละเอาเงยตาไปขอบีแม่เราเก็บบูชาอะไรชิวลงว่าสาวนี่แบบนี้จีกวยสวนเสื้อสวยเงี้ยอู่นี่เลยแม่เราเลยยังอยู่สีจ้านี่ด้วยจะน่าเสียแล้วทำให้กูยิ่งพูดดีที่เขาเหนียวมีแรงใช่เนี่ย ตั้งแต่จ่าเราเอ็งเอาต่อละไรเพื่อมิวซาตั้งแต่สุดเราคุยพูดถึงมาเตี้ยวล่าสุดวิโอวันต่ออาญาตั้งแต่จ่าเรียนนิยาวปีแล้วเราดูยังเขาสองแสนตัวเราว่าดูแลยาเราไปไม่เราไม่กล้าอุ้งยามาเต้าซาใจไม่เราจะซื้อเพื่อใช้เสร็จแล้วจะเอาเปียวปีอาใครเนี่ยด้วยจะเลยเปียวปีนี่ละจะเอาตาวะแสนเอาหนัวไม่เราเสร็จแล้วน้าเท่าเย่แต่ชิวบุรามีอยู่นี่ไม่เราหัวกำมาลีเนี่ยนิยาวเทนี่ดูใจนี่ละ พ่อมาพี่เจ้าบอกพ่อพี่อะมาเลยกูตาวะหัวลีหูอาบยาเป้าพี่อะไปพี่นี่ไม่มาจ้าตัวมาพี่จะมีอุทิศนิยมไหมตาวะสกากางพี่นี่ท่าเผาเนี่ยเมื่อวานตาวะเอาจีบีสิบเย็นแล้วพี่ชิงนี่ด้วยจ้าเลยอาลงจ้าเลยมิงลาสั่งพี่อะเราจะช้าไม่มาเดียกูตรียานี่เช้าจ้าชิงเอวมาลาแค่ไหนกูไม่รู้มันจะจ่ายชิงแน่กว่าไหมฮะจริงนี่มามิงลาสั่งนาลีตินเดียบาลูกว่ามาเลย ฉันจะมาหน้ากูไล่มาลานี่เนาะกูไม่รู้ตื่นเต้นหลายอย่างฉันเอาดูเองนะเป็นเช่นนี้ฉันเหนื่อยมาสู้นายงานนั่นลูกไม่รู้จ้ามูนี่มาสู้ลูกลาขอเจ็บเพียบปองใจไม่รู้เปลี่ยนอะไรสักละตัวจะเปลี่ยนจ้าตัวผมไหมตัวบ่อยเปล่ามิงลาอุญญาอีน่ามาเกะเราไม่น่าเปลี่ยนกล้วยไหมเลยคุณไม่มาอยากคุยกล้วยเพียบหนิวิตื่นเต้นหลายวันมิงกูเปลี่ยนไปจ้าบ่าวฉันเอาแน่ดูกูอีมาตั้งยาอีเลยจ้ะแต่รู้แต่มีเนี่ยเราไม่มาสิเนี่ย
ฮะจนเราคุ้มไม่ลงเนี่ยไม่เอ็งเวลเนาะกูตามว่าขอตัวเลยตามว่าสกาวเช่นเราแลนด์จานี่เนี่ยง่ายมาง่ายเอเดแล้วมันแค่ยาวลูกเป็นหอทารุมาห้อยเอลูจ้าบาร์เลยแกเมลล์เซ็งมาปูเนี่ยจนเราดูอาลูเต้นเต้นไล่สีคู่เวทตัวเบียวเส้นเบียจ้าไหมเส้นเบียตัวบาร์เลยไหมเซ็งมาปูเนี่ยจนเราดูลูซูเต้นเต้นไล่เนี่ยเมลล์นู่เอ็งเต้นสีโอตรูตาเมลล์คอบีเช่าลาจ้าเลยจนเราเย็นมิงลาอุญญา ชาวกะทีอนาเอเคยาราวกูเจนซาลูเวเดียจ้าวรอตาว่าซานามาซูลูมาเปียวเวลิวเวทาไลโดเรซันลันลียาดิมาเวปีซองตัวบาเวนาเซนปีเกเรปริเตมยาอาลังเจซูติมาเรเช่